ރެކޯޑް ޖެއްސި. އާދެ، އެހެންވީމާ، އަދި މި ވީގޮތީ އެޓެންޑެންސް ފައިލް މިއަދު މި ލެޕްޓޮޕް ކޮންމެސް ވަރަކަށް ކްލީން ކޮށްލިއިރުގަ، ސާފް ކޮށްލިއިރުގަ އެހެން ތަނަކަށް ބަދަލުވެފައި އިނީ. އެހެންވީމަ އޭތި ހޯދާލަން މި ޖެހުނީ. އާދެ، އެހެންވީމާ ފުރަތަމަ މި ފަހެއް. ފުރަތަމަ ޝިރްމީނާ. ލައްބަ. އާދެ، ސިފާ. ލައްބަ. އާދެ. އެބަ އިނިން ސޯ. އާދެ، އުބައިދުﷲ. ސޯ އެބަ އިނި. އިސްމާލް އިބްރާހިމް. ލައްބަ ސާ، ލައްބަ. ޝަމްސީރާ. އާދެ ސާ. ޢަބްދުﷲ ޠާރިޤް. ލައްބަ ސާ، ލައްބަ. މަރިޔަމް އަލީފާ. މަރިޔަމް އަލީފާ ކޮބާތަ؟ ލައްބަ. އެބަ އިންދަތަ؟ ރިޔާސާ. ލައްބަ ސާ. ނަޞްރުﷲ. އަޅުގަނޑު އެބަ އިނީމޭ ސޯ. އާދެ. އެ ގޮވާލަން ޖެހެނީ ބައެއް ފަހަރު މި އެޓެންޑެންސް މާކް ކުރާއިރު ގަސްތު ނުފެނޭ. ފާރިސް. ލައްބަ ސާ. އާދެ، އެހެންވީމާ މި ކުޅުދުއްފުށީ ބޭފުޅުން ވަރަށް ގަދައޭ. ހަމަ ކޮންމެ ރެއަކުވެސް ހަމަ. ތަފާތުވާނެ ސޯ. އާދެ. ތަފާތެއް ނޫނޭ، އެއްގޮތެކޭ. ކުޅުދުއްފުށި ތަފާތުވާނެ. ކުޅުދުއްފުށި ސިޓީ ތަފާތުވާނެ ސޯ. އެހެންތަ؟ ސިޓީ ވީމަވެސް. އާދެ، އާމިރު. ލައްބަ ސޯ، އެބައިނި. އާދެ، ހައިޝިއްޔާ. އާދެ ސޯ، އެބައިނި. ހައްވަ. ލައްބަ. އެބައުޅެން ސޯ. ޝީރީން. ޝީރީން. ޝީރީން ޚަބަރެއް ނުވޭ. އިބްރާހިމް ހަމީދު. އާދެ ސާ، އެބަ އިނިން އަޅުގަނޑު. މުޙައްމަދު ޒަމީރު. އާދެ، އާދެ. މި މުޙައްމަދު ޢާރިފް. އެބައިނިން އިނގޭތަ. މުޙައްމަދު މައުމޫރު. އާދެ. އަޙްމަދު މޫސާ. އަޅުގަނޑު އެބައިނި. އާދެ. އެހެންވީމާ ޝީރީނު ޚަބަރެއް އަދި ނެތި. އެހެންވީމާ. އާދެ. ޝީރީނެއް ނޫނެއް ނޫންތޯ؟ ނިޝްރީން ދޮއްތޯ؟ އެބަ އިންހެން އަޅުގަނޑަށް ހީވަނީ. ނިޝްރީން. ނިޝްރީން އެބައިންތޯ؟ ނިޝްރީން، ޝިރްމީނާ އެބައިން. ކިރިޔާ ނުހެރުނެ. ތި ރަނގަޅުކޮށްލާތި. ތި ރަނގަޅުކޮށްލާތިވެ ކިރިޔާ ނުހެ ލޮލަށް ނުހެރުނެ. ކޯއްޗެއް ލޮލަށް ނުހެރުނީ؟ އެހެންވީމާ ނިޝްރީނެއް ނެތޭ މިތާކު. އެކަމަކު އިނީމޭ ބުނު. އިނީމޭ ބުނި. މިތާކު ފެންނާކަށް ނެތް ހަމަ ގައިމުވެސް. ނަމެއް ނެތް. އެކަމަ އަޑު އިވުނީ އެބަ އިނީމޭ ބުނި އަޑު އިވިއްޖެ. އެހެންދޯ؟ އަޅުގަނޑަކަށް ނީވޭ. އަދި އަޅުގަނޑަށް އިވުނު. އެހެންދޯ؟ އެ ކޮން ދިމާލަކުން؟ ހުޅަނގު ފަރާތު، ދެކުނު ފަރާތުންތަ؟ ފަރާތެއް ނޭނގޭ މިހެން އިންނައިރަކު ދޯ. އެހެންދޯ؟ މިތާކު ސަރވީމަ ސޯ އަޑު ނީވެނީ ކަމަށް. އިރު ދެކުނުން ފެންނަނީ. އެހެންދޯ؟ އާދެ، ނިޝްރީން މިހާރު ފެނޭ އެބަ. ކޮބާތޯ ނިޝްރީން؟ އަޑު ލައްވާލަބަ. ނިޝްރީން ފޯން، އައިފޯން އެބައިން ފެންނަ. އާދެ، އެހެންވީމާ، މިރޭގެ ކުރީރޭ އަޅުގަނޑުމެންނަށް ނިމުނު ދެއްތޯ އެ ބައި. ނިންމާފަ މިހާރު އޭގެން އެބައިން އިންނާނީ، އޮންނާނީ މިހާރު ޓިއުޓޯރިއަލް ވެސް ގޮއްސަ އޮންނާނީ. ދެން ޓިއުޓޯރިއަލްގެ ސުވާލެއް އެބައޮތްތޯ؟ ޓިއުޓޯރިއަލްއާ ބެހޭ ގޮތުން އެއްވެސް ސުވާލެއް؟ އަދި ނުވަދެވޭ އަޅުގަނޑަކަށް. ސޯ، އަޅުގަނޑު ސުވާލެއް. އާދެ، އެހެންވީމަ ކޮން މާކްސްތަކެއްތޭ އޮންނަނީ މާކްސް ނުދޭ ހާލުގަ؟ އެއީ އެންނަ ހައްދަވާ. ކީރާ؟ މިހާރު ހުރިހާ ބޭފުޅުން އެއްފަހަރާ ވާހަކަ ދެއްކީމާ އަސްލުގަ ވާނުވާއެއް ނޭނގިފަ މި އިންނަނީ. އެހެންވީމަ ކޮންމެސް އެއްބޭފުޅަކު ވިދާޅުވެބަލަ. މާކްސްއާ ބެހޭގޮތުން ކޮން ބޭފުޅެއް ވިދާޅުވީ؟ އަޅުގަނޑު. ޝިރްމީނާ ދެއްތޯ؟ އަޅުގަނޑު. އާދެ. މާކްސް މި އަޅުގަނޑަށް ލިބުނު ސާމްޕަލްގަ ހުރި މާކްސް ޖަހާފަ. ދެން އެހެންވީމަ ޔާ އެކީގަ ދެން އަނެއްކާ، ދެން ކޮންމެސް ވަރަކަށް މި ދަރިވަރުންނަށް ވެސް ލިޔާނެ އެއްޗެއް ވެސް އަސްލުގަ އިނގޭ. ޓިއުޓޯރިއަލްގެ ބޭނުމަކީ ހަގީގަތުގަ ހަމައެކަނި މި އެޓެންޑެންސް ހޯދުމެއް ވެސް ނޫން. ދެން ޓިއުޓޯރިއަލްގެ ބޭނުމަކީ އަސްލުގަ މައިގަނޑު އެއް ބޭނުމަކީ މި ކޮންމެސް އެއްޗެއް އެނގުން. އެހެންވީމަ މިސާލަކަށް އެކަހަލަ ސުވާލެއް އައްސިއްޔާ އެ ވަރަށޭ ލިޔާނެ. އެހެންވީމަ އެ ލިޔާނެ މިންވަރު ކަނޑައަޅާ އެއްޗެއް އެ މާކްސްއަކީ. އެހެންވެގެން އަސްލުގަ މާކްސް. ދެން އެހެންވިއްޔާ މާކްސް ލިބެން ޖެހޭނެ ދޮއްތޯ؟ ކީކޭތަ؟ މާކްސް ދޭނެ ކަމެއް ސޯ. މާކްސް ދޭނެ ކަމެއް. ސަރ، އަސްލު މާކްސް ކަނޑައަޅާފަ ހުރީމަ ވަރަށް ފަސޭހަ ޖަވާބު ދޭއިރު. މިހާރު މިސާލަކަށް 10 މާކްސް ކަނޑައަޅާފަ އިންނަ ސުވާލެއް ވެއްޖިއްޔާމު އެނގޭ އޭގަ 5 ޕޮއިންޓް މަދުވެގެން އިންނާނެކަން، އިންނަން ޖެހޭނެކަން. އެހެންވީމަ އަސްލު މާކްސް ވަރަށް ފަސޭހަ. ކަނޑައަޅާފަ އެހެރީ. ދެން އެހެންވީމަ އެ މިހާރު އެ މި ހަދާ ޓިއުޓޯރިއަލްތައް އަސްލުގަ ރަނގަޅަށް ހެދުނީމާ ދެން އަސްލު ހަގީގަތުގަ ނުޖެހޭނެ. ދެން ފައިނަލް އެގްޒާމަށް އެއްކަލަ 55% މާކުހަށް އަސްލުގަ ނުޖެހޭނެ މާބޮޑު މަސައްކަތެއް ކުރާކަށް އެގޮތަށް. އެހެންވެގެން އަސްލުގަ މާކްސް. ޓިއުޓޯރިއަލްގަ ހުންނަ ސުވާލުތައް ބޮޑަށް ޓެސްޓު ހުންނާނެ. ޓިއުޓޯރިއަލްގަ ހުންނާނީ މި ޓިއުޓޯރިއަލްގަ ހުންނަ ވައްތަރުގެ ސުވާލު ގާތްގަނޑަކަށް ހުންނާނީ. ދެން ހަމަ ސީދާ އެ ސުވާލެކޭ އެހެން. ދެން އޭގެ ތެރެއިން ސުވާލެއް ކޮންމެސް އެހެން ގޮތަކަށް އެހެން އަހާފަ އިނދާނެ. ދެން މި އަސްލު ހަގީގަތުގަ މި ވާހަކަޔަކީ ފައިނަލް އެގްޒާމްގަ އަޅުގަނޑު ފައިނަލް އެގްޒާމް ހަދަނީ ބޮޑަށް އެއްކަލަ އެޕްލިކޭޝަން ގޮތަށް. އަނެއްކާ އަމުދުން މިހާރު އަސްލުގަ ފޮތުން އޮންނަ ޑެފިނިޝަން ނޫނިއްޔާ އެކަހަލަ އެއްޗެއް ދިނީމަ ހަގީގަތުގަ އުނދަގޫވާނެ ދެއްތޯ. މި ދެންނެވި ވާހަކަޔަކީ ތިބޭފުޅުންނަށް ހަމަ ނެގިދާނެތާ ކޮންމެ ތާކުން ވެސް. އެކަމަކު އެ އެއްކަލަ މި ސުވާލު ތަންކޮޅެއް ބޮޑަށް އެޕްލިކޭޝަން ވައްތަރަށް ހުންނަ ކަމަށް ވަންޏާ، އެ ތަނެއްގަ މިސާލަކަށް ބޭނުންކުރާ ގޮތަކަށް އެ ކަހަލަ ސުވާލު ހުރިކަމަށް ވަންޏާ، އެހެން އެއަށް ދޭތެރޭގަ ވިސްނާފަ އަމިއްލަ އެއްޗެއް ކަންނޭނގެ ދެއްތޯ އެ ލިޔަން ޖެހޭނެ. އެހެންވީމަ މި ވާހަކަ މި އޭރަށް ވާއިރަށް މިހާރު މި ހަދާ ޓިއުޓޯރިއަލްތައް ހަގީގަތުގަ ހެދުނީމާ ހުންނާނެ ވަރަށް ރަނގަޅަށް އެ އެނގިފަ. އެހެންވީމަ އެ ސީދާ އެ ސުވާލު ނަޔަސް ހަގީގަތުގަ ހުންނާނެ ތައްޔާރުވެފަ ހުންނާނެ. އާދެ. އިތުރު ސުވާލެއް އެބައޮތްތަ؟ އިތުރު ކަމެއް؟ ދެން މި އަސްލު ޓިއުޓޯރިއަލް ތަކުގަ މި ހުންނަނީ މި ހުރިހާ ބޭފުޅުންނަށް ލިބިފަ އޮތީ ދެއްތޯ؟ މި ގައިޑް. IHRM ގައިޑް އޮންނާނެ ލިބިފަ ދެއްތޯ؟ އެހެންވީމަ ހަގީގަތުގަ މި ގިނަ ސްލައިޑްތައް މި ހުންނަނީ އަޅުގަނޑު މި ހަދަނީ ހަމަ އެ ގައިޑް ބޭނުންކޮށްގެން. އެހެންވީމަ ޓިއުޓޯރިއަލް މި ހަމަ ޔަގީނުވެސް މިދިޔަ ޓިއުޓޯރިއަލް އެޔަކަށް ބޭނުމެއް ނުވާނެ އިތުރު އެއްޗެއް. ހަމަ ގައިޑުން ހުރިހާ ސުވާލުތަކެއްގެ ޖަވާބުވެސް ލިބޭނެ. ދެން އެހެންނަމަވެސް މިރޭ މި ގެ ޕްރެޒެންޓޭޝަންގަ ހުންނާނެ ތަންކޮޅެއް އިތުރު ބައިބައި ހުންނާނެ. އެހެންވީމަ މި އޭތި އޮންނާނެ މިހާރު ފޮނުވާފަ. އާދެ. ސޯ، އަޅުގަނޑަށް ފާހަގަކުރަން ދެން އަނެއް މި އަޅުގަނޑުމެންނަށް ދިން ޓިއުޓޯރިއަލްގަ އަޅުގަނޑު އަދި ކިޔަވާ ނުދޭ ހިސާބުން ސުވާލެއް ހުރި. އެހެންދޯ؟ ކީއްވެ ދެން އަޅުގަނޑު ކުލާހުގަ އިނދެވޭ ކައިރިވީމަ ކަންނޭނގެ. އެއީ ކޮން ސުވާލެއްތޯ އަނެއްކާ؟ ކިޔަވާ ނުދޭ. މިހާރު ހަނދާން އޭރު ދެން އަޅުގަނޑު ހިތަށް އެރި އަނެއް މި ސުވާލުތައް ކިޔަވާދިން ހަނދާނެއް ނުވޭ އެގޮތަށް. އެހެންދޯ؟ ކިޔަވާދޭ ހިސާބުން ހުރި. ފާބަން ޖެހުނީ. ކިޔަވާ ނުދޭ ހިސާބުން ހުރި. އެއަށް ލިބޭނެ ގިނަ މާކްސް ދޯ ސާ؟ އެއީ ކޮން ސުވާލެއްތޯ؟ ތި މިހާރު މި އަޅުގަނޑު ވެސް ސުވާލު އުފެދިއްޖެ މިހާރު. މިހާރު މި އަޅުގަނޑުމެން މިހާރު އޭތި ފޮނުވާލާފި މިއްޔެގަ. އެހެންދޯ؟ އެއްބައި ސްކިޕް، މި މޮޑެލްތަކުގެ ބައި ސްކިޕް ކޮށްލާފަ އަޅުގަނޑުމެން ދިޔައީ އޭގެ ފަހަތަށް ދެއްތޯ؟ ގޮސްގެން ނެގުނީ. އޭތި އެނގޭ. އާދެ. ބައިނަލްއަގްވާމީ ކުންފުނިތައް އުފެދިގެން އައި ގޮތާ، އިތޯސެންޓްރިކާ، ވާހަކައަކީ މި އެތްނޯސެންޓްރިކާ، ޖިއޯސެންޓްރިކާ، ދެން ބިޒްނަސް ސްޓްރެޓެޖީސް، ދެން ސްޓްރެޓެޖިކް އިންޓަރނޭޝަނަލް ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް ސްޓްރެޓެޖީސް. ދެން އަނެއްކާ ބައިނަލްއަގްވާމީ އިންސާނީ ވަސީލަތްތައް ހަރުދަނާކޮށް މެނޭޖް ކުރުމުގަ ދިމާވާ ހުރަސްތައް. އެހެންވީމަ، މި އެހިސާބުން އޮތް ޓިއުޓޯރިއަލްގެ ހަމައެކަނި ސްކިޕް ވެފަ އިންނާނީ މޮޑެލްތައް. ދެން އެހެންވީމަ އޭގެ ތެރެއަކަށް މިސާލަކަށް ހުންނާނެ އެ ސުވާލަކަށް މި ހަމަ ގައިމުވެސް ހުންނާނެ ސުވާލުތަކަކީ ބިޒްނަސް ސްޓްރެޓެޖީސް އެބައި ކިޔަވާ ދެވުނު. ދެން ބައިނަލްއަގްވާމީ އިންސާނީ ވަސީލަތްތައް ހަރުދަނާކޮށް މެނޭޖް ކުރުމުގަ، ހަރުދަނާކޮށް މެނޭޖް ކުރުމުގަ ދިމާވާ ހުރަސްތަކާ ބެހޭ ގޮތުން. ދެން ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް އެ އޮންނާނީ. ދެން އޮންނާނީ ސްޓްރެޓެޖީސް. ސްޓްރެޓެޖީސް، އާދެ. ދެން އޭގެ އިތުރުން އޮންނާނީ އުފެދިގެން އަނެއް ގާއިމްވެ ތިބޭ ބޭނުން. އާދެ، ގާއިމްވެ ތިބޭ ބޭނުން އެބަ. ބައިނަލްއަގްވާމީ އިންސާނީ ވަސީލަތްތަކުގެ މަޤްޞަދު އަޅުގަނޑަކަށް މި ނޭނގޭ އެހެން މި ފަހުން ކަނޑައަޅާލެވުނު ކަމެއް ކަނޑައަޅާނުލެވޭ ކަމެއް އެހެން ދަންނަވާކަށް. ހަމަގައިމުވެސް މި އެހެން ގައުމުތަކުގަ ކުންފުނިތައް ގާއިމްކުރާ ބޭނުން އެބައި އޮންނާނެ. އެހެންވީމަ އަޅުގަނޑަށް ވަރަށް ހީނުވޭ އެ ކިޔަވާ ނުދޭ ބައެއް އައިސްދާނެ. ދެން އައިސްސިއްޔާ ތިކޮޅުން ފާހަގަކޮށްލަންވާނެ. އެ ކޮންމެސް ވަރަކަށް އަނެއް މި ވައިބަ ގުރޫޕް އެއްޗެހިގަ ޖަހާލީމަ ރަނގަޅުވާނެ ދެއްތޯ؟ މިހާރު އަޅުގަނޑުމެންގެ ތެރޭގަ ވައިބަ ގުރޫޕް ގިނަ ފަހަރަށް މި އޮންނަނީ ހަގީގަތުގަ މި މީހަކު މަރުވީމަ ތައުޒިޔާ ކިޔުމާ، އީދު ފާހަގަކުރަން ގްރީޓިން ފޮނުވުމާ އެކަހަލަ ކަންތައް މި ހުންނަނީ. ދެން އަސްލު ހަގީގަތުގަ ވައިބަ ގުރޫޕްތަކުގެ ބޭނުން ތިބޭފުޅުން ރަނގަޅަށް ކުރައްވާނެ ކަމަށް އަސްލުގަ އުއްމީދު ކުރަނީ. މިހާރުވެސް ވަރަށް ރަނގަޅަށް ދޭ ކަންނޭނގެ ދެއްތޯ؟ އާދެ. ދެން އެހެންވީމާ، މިރޭގެ ފުރަތަމަ ކަމަކީ، މިރޭ އޮންނާނީ މޮޑެލްތައް. މިރޭ އަޅުގަނޑުމެން މި އަސްލުގަ ކުރިޔަށްދާނީ ދެ މޮޑެލް އިނގޭތޯ؟ ދެ މޮޑެލްއަކާ ބެހޭގޮތުން މިރޭ ކިޔަވާނީ، ވާހަކަ ދައްކާނީ. ދެން ބާކީ އޮންނާނީ ތިން މޮޑެލް. އެބައި އިރާދަކުރެއްވިއްޔާ މާދަމާ ރޭ ނިމޭނެ އިނގޭތޯ؟ އާދެ. ވަޢަލައިކުމް ސަލާމް. ކޮންމެސް ބޭފުޅަކު ސަލާމް ގޮވާހެން ހީވި. ކުރީގެ ދެކެވުނު ވާހަކައިގެ ތެރޭގަ ދަންނަވާން ބޭނުންވާ. އާދެ، ތަންކޮޅެއް އަޑު މަޑުކޮށް އަޅުގަނޑަށް އަޑު އިވެނީ. އަޅުގަނޑަކީ މި ކުރީގެ ވާހަކަ ދެކެވުނު މައުޟޫޢުގެ ތެރޭގަ މި ހަވާލުކުރަން މަސައްކަތުގެ ތެރޭގަ އޮޅުންއަރާ ކަމެއް. އާދެ، ކޮބާތޯ؟ މިހާރު މި އެތިނުންތޯ ބައިނަލްއަޤްވާމީ އިންސާނީ ވަސީލަތްތައް މި ބައިނަލްއަޤްވާމީ އިންސާނީ ވަސީލަތްތައް؟ ތަންކޮޅެއް އަޑު މަޑުކޮށް އަޅުގަނޑަށް އަޑު އިވެނީ އެހެންވީމަ. އަދި ތިން މަރުހަލާއަކަށް ބެހިގެން އައިކަމަށް އެބައޮވޭ ދެއްތޯ؟ އާދެ. އޭގެ ތެރޭގަ ދެން އެކަ ދެއްވާ މިއޮންނަނީތޯ ބުކްލެޓެއް؟ އާދެ. އެ ބުކްލެޓުގަ އެބަ ބުނޭ ފުރަތަމަ ދައުރު މި އަޅުގަނޑަށް މި ނަގައިގަންނަ ތަންކޮޅެއް އުނދަގޫވީމަ މި ސުވާލު ކޮށްލާނަމޭ ހިތަށް އެރީ. އާދެ. ފުރަތަމަ ދައުރު ދިގުދެމިގެން އައިސްގަވޭ 2000ގެ އަހަރުތަކާ ހިސާބަށް. އިނގޭތޯ؟ ފުރަތަމަ ދައުރު ދިގުދެމިގެން އައިސް އެބަ. ވަނަ ގަރުނާ ހަމަ. 20 ވަނަ ގަރުނާ ހަމަޔަށް ދެ. 20 ވަނަ، އާދެ. 20 ވަނަ، އާދެ. އެހެން މީ، އާދެ. ތީގަ އެބަ އުޅޭ ދެއްތޯ އޮޅުމެއް އަރާފަ. މިހާރު ގަރުނު 1900ޔާ ހަމައިން އެއީ 20 ވަނަ ގަރުނު. މި 20 ވަނަ ގަރުނު ފެށުނީ 1900 ފެށުނީމަ. 1901 ވަނަ އަހަރަކީ 20 ވަނަ ގަރުނުގެ ފުރަތަމަ އަހަރު. ގަރުނު ކިޔާނީ. ހިސާބަކަށް ނުދޭ އަދި އިނގޭތޯ. ކޭތޯ؟ އަޅުގަނޑު އޮޅުން ފިލުވާލަން ބޭނުންވޭ. އާދެ. މި ވާހަކަ ހިސާބަށް އަދި ނުދޭ. އާދެ. ދެން އެ ލިޔުމުގަ ހަމަ އެބަ ލިޔެފަވޭ އޭގެ ތިންވަނަ ދައުރު. އާދެ. ތިންވަނަ ދައުރު ފެށިގެން އެބަ އާދޭ 1990ގެ އަހަރު. އާދެ. އަޅުގަނޑު ސުވާލަކީ، 2000ގެ އަހަރުތަކާ ހިސާބަށް ފުރަތަމަ ދައުރު ދިގުދެމިގެން އައިސް، ތިންވަނަ ދައުރު އަނެއްކާ 1990ގަ ފެށުނީމަ، މި ފުރަތަމަ ދައުރު ހަމަ ހިނގަމުން ދަނިކޮށްތޯއޭ؟ ނޫން، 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 ނޫން. ތި އަސްލުގަ މި ކިޔުއްވޭ ގޮތް ތަންކޮޅެއް މި އަދި ރަނގަޅަށް މި ހީވަނީ މި ތަންކޮޅެއް އޮޅުން އަރަނީ ކަންނޭނގެ އެ ލިޔެފައި ގޮތުން ދެއްތޯ؟ މިހާރު މި ކޮބާތޯ އޭގަ އަޅުގަނޑު ބަލާލާނަން އެބަ. މިހާރު މީގަ މިއޮތީ އުފެދި ކުރިއަރައިގެން އައި ގޮތް. އޭގެ ތެރެއިން ދެވަނަ ޕޮއިންޓުގަ މި އޮންނަނީ އެގޮތުން ޕްރީ ސައިންޓިފިކް ނުވަތަ އެންމެ ފުރަތަމަ ދައުރު 2000 އަހަރަށް ދެމިގެން ގޮސްފައިވޭ. މާނަޔަކީ 2000 ވަނަ އަހަރާ ހަމަޔަކަށް ނޫނޭ. 2000 އަހަރަށް ދެމިގެން ގޮސްފައިވޭ. އެއީ 20 ވަނަ ގަރުނާ ހިސާބުވީމަ އެ ކީކޭތޯ ދެން؟ ކީކޭތޯ؟ 20 ވަނަ ގަރުނަކީ، 20 ވަނަ ގަރުނުގެ ފެށުމަކީ 1900 ފެށުން. އިނގޭތޯ؟ 1901 ވަނަ އަހަރަކީ 20 ވަނަ ގަރުނުގެ ފުރަތަމަ އަހަރު. މިހާރު އަޅުގަނޑުމެން މިތިބީ 2000ގެ އަހަރުތަކުގަ، މިހާރު މިއީ 21 ވަނަ ގަރުނު. 2000ގެ އަހަރުތަކުގަ އަޅުގަނޑުމެން މިތިބީ މިއީ 21 ވަނަ ގަރުނު. އެހެންވީމަ 1960 ވަނަ އަހަރު އެއީ 20 ވަނަ ގަރުނުގެ 60 ވަނަ އަހަރު. ސާފުވެވަޑައިގެންފިތޯ؟ އެހެންވީމަ ނޭނގުން ތި، ނޭނގުނޭ ސާ އޭ. ނޭނގުނު މި ކީ އެއްޗެއް. އާދެ. ނޭނގުނޭ. މިހާރު ދެންމެ މި ދެންނެވި ވާހަކަ ނޭނގުނީ. ސަރ، އަޅުގަނޑަށް ހީވަނީ ފެށޭ ހިސާބުން ފެށިގެން އައިސް 2000 އަހަރު ވަންދެން އެއީ ފުރަތަމަ ގަރުނު ދެއްތޯ؟ އާދެ. މި އަޅުގަނޑު އެހެންވީމަ މި، އާދެ. ސޮރީ، ފުރަތަމަ ދައުރު. އާދެ، މީތި ޝެއާ ކޮށްލާނަން، ސްކްރީން ޝެއާ ކޮށްލާނަން. ކޮބާތޯ؟ އާދެ. މިހާރު މިއޮތީ ދެއްތޯ އެ ތިން ދައުރަކަށް ބަހާލެވިފަ އޮންނަނީ. އެގޮތުން ޕްރީ ސައިންޓިފިކް ނުވަތަ އެންމެ ފުރަތަމަ ދައުރު 2000 އަހަރަށް ދެމިގެން ގޮސްފައިވޭ. އޭގެ މާނަޔަކީ ފެށިގެން އައިސް 2000 އަހަރު ވާންދެން އެ ދައުރު ދެމިގެން ގޮސްފައިވޭ. މިހާރު މައުލޫމް ސާފު ވެއްޖެ ދެއްތޯ؟ އެހެންވީމަ ހާދަ ދުވަހެއް ވަންދެންނޭ ތި ތިބީ. އާދެ. މީހުން މިހާރު މީހުން ތަރައްގީ ވުމުގަ އެ އަންނަ ކަމެއް އަސްލުގަ މި މީހުން ތަރައްގީވެގެން އަންނަ ގޮތް އެއީ ހަގީގަތުގަ. އިންސާނީ ވަސީލަތްތައް މިސާލަކަށް އުފެދިގެން އައިސް، އަޅުގަނޑުމެންގެ ތެރޭގަ ފުރަތަމަ މިސާލަކަށް އިންޑަސްޓްރިއަލް ޕްރޮޑަކްޓެއް އުފެއްދި ހިސާބާ މިއަދާ އެ ދޭތެރޭ އަޅާބަލާއިރުގަ މި ދޭތެރެ ކުރުވާނެ. ފުރަތަމަ އިންޑަސްޓްރިއަލް ޕްރޮޑަކްޓެއް އުފެއްދުމާ ދުނިޔޭގަ ފުރަތަމަ އިންސާނުން އުޅުމާ އެ ދޭތެރޭގަ ދިޔަ ދުވަސްވަރަށްވުރެ. މި ދެންނެވި ވާހަކަ އެނގިއްތޯ؟ އަދި ސާފެއް ނުވޭ. މިހާރު ފުރަތަމަ ދުނިޔޭގަ މީހުން އުޅެން ފެށީއްސުރެ ފެށިގެން އައިސް އިންޑަސްޓްރިއަލް ޕްރޮޑަކްޓެއް އުފެއްދުމާ ހަމަޔަށް އެ ނެގި މުއްދަތު ދިގުވާނެޔޭ، އިންޑަސްޓްރިއަލް ޕްރޮޑަކްޓެއް އުފައްދައިގެން މިއަދާ ހަމަޔަށް މިވީ މުއްދަތަށްވުރެ. މާނަޔަކީ، މީހުން ތަރައްގީވެގެން އައި މި ވަކި ހިސާބަކުންނޭ ތަރައްގީ، މި ވަކި ހިސާބަކުން ތަރައްގީ އަވަސްވެފަ މި އޮންނަނީ. މިސާލަކަށް މި އަޅުގަނޑުމެންގެ ތެރެއަށް މި އިންޓަރނެޓް ވެސް ތައާރަފްވީ ވަރަށް ފަހުން ދެއްތޯ؟ އެއީ ގާތްގަނޑަކަށް 1995 ވަނަ އަހަރު ހަގީގަތުގަ އިންޓަރނެޓް މި އަޅުގަނޑުމެންނަށް ލިބުނީ. މިއަދާ ހަމަޔަށް މިހާރު މިވީ ކުޑަ ކުރު މުއްދަތުގެ ތެރޭގަ މިހާރު އެއީ އެއާ ނުލާ ނޫޅެވޭ އެއްޗަކަށް ވެއްޖެ. އެހެންވީމަ އެކަހަލަ ކަންތައް. އަނެއްކާ ފޯނު ވެސް އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ގެންގުޅެނީ ނޮކިއާ ބައްތި. އެއީ ވަރަށް މޮޅު އެއްޗެއް އެއީ އޭރުގަ. މިހާރު ނުވާނެ ހަމަ އެކެއްޗަކަށް ވެސް ދެއްތޯ؟ އަޅުގަނޑު ގެންގުޅެނީ ޓޯކީ ވެސް. ޓޯކީ ވެސް. އާދެ. ޓޯކީ ވެސް މިހާރު ވެސް ގެންގުޅޭ ޓޯކީ. އެހެންނަމަވެސް ޓޯކީ އަދިވެސް އަނެއް ކޮޅުނބޯކި މާ ރަނގަޅު އަޅުގަނޑުމެންނަށް. މާ ވަރުގަދަ. ވަރުގަދަ ދެއްތޯ؟ އާދެ. އެހެންނަމަވެސް އޭގެން ނުކުރެވޭ ބައިވަރު ކަންތައްތައް އެބަހުރި. މިހާރު އެ ބައްތި ފޯނު މިސާލަކަށް އޭތި އުފެދިގެން ފުރަތަމަ އައިއިރުގަ ޓެކްސްޓް މެސެޖަކީ އަސްލުގަ ހަގީގަތުގަ އޭގެ ކޮމްޕްލިމެންޓްރީ އެއްޗެއް. ކެމެރާއަކީ އެއީ އެމީހުން، އެ އުފެއްދި މީހުން ހިތަށްވެސް ނާރާ އެއްޗެއް. މިސްކޯލް، އަޅުގަނޑުމެންނަށް މިސްކޯލަކީ އެއީ ހަގީގަތުގަ އެއީވެސް ކޮމްޕްލިމެންޓްރީ އެއްޗެއް. ކޯލް، މި ކޯލް އައިޑީ ފެންނަން އިނުން އެއީވެސް ކޮމްޕްލިމެންޓްރީ އެއްޗެއް. އެކަމަ މިއަދު އެ ހުރިހާ އެއްޗަކީ ހަގީގަތުގަ އެއީ ފޯނެއް ވެއްޖިއްޔާ އެއާ ނުލާ ފުރިހަމައެއް ނުވާނެ. ދެއްތޯ؟ ކޯލް އައިޑީއެއް ނެތިއްޔާ އެއީ ފޯނަކަށް ވެސް ނުވާނެ ހަގީގަތުގަ. އެހެންވީމަ އެ އުފައްދާ ކުންފުނިތަކުން ވެސް އެ ހުރިހާ ފީޗާ ވެސް. އަނެއްކާ މިހާރު ކެމެރާ ވެސް މި އޮންނަނީ ހަގީގަތުގަ އެ ފޯނުގެ ބައެއްގެ ގޮތުގަ މިހާރު ވެފަ. މިހާރު އެންމެ އާދައިގެ ފޯނުގަ ވެސް ކެމެރާ ހުންނާނެ. އެހެންވީމަ މި ފަހަތުގަ އެއްކޮށް ކެމެރާއެއް މިހާރު އޮންނަ. ކީއްތޯ؟ ކެމެރާއެއް ނޫންހޭ މިހާރު މުޅި ފޯނުގަ އޮންނަނީ. އާދެ، މުޅި ކެމެރާގެ ފޯނުގަ، މުޅި ފޯނުގަ ކެމެރާ އޮންނަނީ. މުޅި ބާކީ ފޯނު ވަރަހައިގެން ވެސް ކެމެރާ. މި ދާދި މި ދާކަށް ދުވަހު އުފައްދާފަ ކަމަށް ވަނީ ކެމެރާ ފެންނަން އިންނަ ފޯނެއް. މުޅި ފޯނަކީ ވެސް ކެމެރާއެއް ކަމަށް ވަނީ. އެހެންވީމަ މި އުއްމީދު ކުރަން އެ ބައި ސާފުވެއްޖެ ކަމަށް ދެއްތޯ؟ ސޯ، މި އަދި އެބައޮތޭ. މިހާރު އެހެންވީމަ ފުރަތަމަ ދައުރު މި މީލާދީ ތާރީހު ޖަހަން ފެށުމުގެ ކުރިން ފެށިފަތާ އިނީ ދޯ؟ އާދެ، މީލާދީ ތާރީހު ޖަހަން ފެށުމުގެ ކުރިން އެއޮތީ ފެށިފަ. އެއީ ޕްރީ ސައިންޓިފިކް ދުވަސްވަރު އެއީ. އެއީ އީސާގެފާނު ދުނިޔެ ވަޑައިގަތުމުގެ ކުރިންތޯ، ސަރ؟ އާދެ، ޢީސާގެފާނު ދުނިޔެއަށް މި ވަޑައިގަތުމާ ހަމައިން ފެށިގެން މީލާދީ ތާރީހު އެ ޢީސާގެފާނުގެ އުފަންދުވަސް ކަމަށް މީހުން ކަނޑައަޅާފަ އޮންނަ ދުވަހެއް. އެއީ އެ ދުވަހުން ފެށިގެން ދެން ބަހަކީ މީލާދީ ތާރީހު ޖަހަން ފެށިފަ މިއޮތީ. ދެން އެހެންވީމާ، އެ ޕްރީ ސައިންޓިފިކަށް ވާނީ އެ މި ބަހަކީ މީލާދީ ތާރީހަށްވުރެ ކުރިވެއްޖިއްޔާ، އޭގެ މާނައަކީ ޢީސާގެފާނަށްވުރެ ކުރިޔަށް. އާދެ، އާދެ. އެހެންވީމަ ޕްރީ ސައިންޓިފިކާ ބެހޭގޮތުން މާ ގިނަ މައުލޫމާތުތަކެއް މިއަކު ނެތް. އެހެނަސް މީގަ މި ހުންނަނީ ވާހަކަ އެއީ. ކުރީގެ މި ކަމެއް ކިހިނެއްތޯ އެނގިފަ އިންނަނީ؟ އެހާ ކުރިން ފެށިފަ އިންއިރުގަ އޭރުވެސް ފެށިފަކަން އެބަ އިނގޭތޯ؟ އާދެ. މިހާރު ތާރީހު މި ދޫދޫ މަތިންނާ ލިޔެފަ ހުންނަ ތާރީހަށް، އެ ތާރީހުތައް ހުންނާނެ ދެއްތޯ ކޮންމެސް ގޮތަކުން އެނގެން. މިހާރު އާކިއޮލޮޖީއާ އެ ގޮތުން ތާރީހު ހުންނާނެ އެނގެން. މިހާރު އަޅުގަނޑުމެންނަށް މިސާލަކަށް މި ނޫހުގެފާނުގެ ވާހަކަ ވެސް އެބަ އެނގޭ ނޫންތޯ؟ ހަމަ ނޫހުގެފާނުގެ މިސާލަކަށް ނާކޮޅު ވެސް މިހާ އަދިއަދަށް ދާންދެން ވެސް ހަމަ އެބަ ހުރި ނޫންތޯ ފެންނަ. އެހެންވީމަ މި ހޯދުނު، ހޯދި ވަރަކަށް ވެސް ގިނަ ވެސް ވާނެ. އެކަލަ ކޮނުނު ވަރަކަށް ހަމަ ފަސް ގިނަ ވާނެ. އެހެންވީމަ އެ ކަންތައްތައް ގޮތަށް އާދެ. ސަރ، އެއީ އިންޑަސްޓްރިއަލް ރިވޮލިއުޝަނަށްވުރެ ކުރިން. އިންޑަސްޓްރިއަލް ރިވޮލިއުޝަނަކީ 19 ސަތޭކައިގެ ތެރޭގަ ފެށުނު ކަމެއް ނޫންތޯ އިންޑަސްޓްރިއަލް ރިވޮލިއުޝަނަކީ؟ އެއީ 20 ވަނަ ގަރުނުގެ ތެރޭގަ އަސްލުގަ އަޅުގަނޑުމެންނަށް އިންޑަސްޓްރިއަލް ރިވޮލިއުޝަން އަސްލު. އެހެންވީމަ އޭގެ މާ ކުރިން ދެއްތޯ، އޭގެ 2000 އަހަރު ކުރިން އެ. އެހެންވީމަ ފުރަތަމަ ދައުރު 2000 އަހަރަށް ދެމިގެން ދިޔައީ. ދެން ބާކީ އެހެންވީމަ އެ ދައުރު 20 ވަނަ ގަރުނުގެ ފެށުމާ ހަމަޔަށް ދެމި އޮތޭ. 20 ވަނަ ގަރުނުގެ ފެށުމާ ހަމަޔަށް ދެމި އޮތޭ. އެ ދުވަސްވަރު ބައިނަލްއަގްވާމީ ބައެއް ކުންފުނި އުފެދިގެން ގޮސްފައިވޭ. އެއީ ކޮން ދުވަސްވަރެއްގަތޯ؟ 20 ވަނަ ގަރުނު ފެށިގެން އެ ހިސާބުންގަ މި ބައިނަލްއަގްވާމީ ކުންފުނިތައް އުފެދިފައިވާ ވާހަކަ. އެއީ ޕްރީ ސައިންޓިފިކް އެރާގައެއް ނޫން. އެ ދައުރުގައެއް ނޫން އަސްލުގަ ބައިނަލްއަގްވާމީ ކުންފުނިތައް އުފެދިގެން ގޮސްފައިވާކަން މި އޮންނަނީ. އެ ދައުރު ނިމި 20 ވަނަ ގަރުނުގެ ފެށުމާ ހަމަ ވާހަކަ، 20 ވަނަ ގަރުނުގެ ތެރޭގަ އެ ކުންފުނިތައް އުފެދިފައިވާ ކަމަށް މި ވަނީ. ދެން އޭގެ ތެރޭގަ އެންމެ މަޝްހޫރު އެއް ކުންފުންޏެއް ގޮތުގަ މި އިންނަނީ ހަގީގަތުގަ އީސްޓް އިންޑިއަން ކޯޕަރޭޝަން. އީސްޓް އިންޑިއަން ކޯޕަރޭޝަނަކީ މިހާރުވެސް އިންޑިއާ މީހުންނަށް އެ ވާހަކަ ބުނެފިއްޔާ ހަގީގަތުގަ މި ލޭކައްކާލާ ކަހަލަ ކުންފުންޏެއް. އާދެ. ދެން އެހެންވީމާ މިރޭގެ، އާދެ، މިރޭގެ ބައެއް ދަމާ ހިނގާ. މިރޭގެ މިއޮތީ މޮޑެލްތައް. މި މޮޑެލްތަކުގެ ތެރެއިން ކުރިންވެސް ދެންނެވިހެން މިރޭގަ އަޅުގަނޑުމެން ކިޔަވާނީ ދެ މޮޑެލްއެއް. އެ ދެ މޮޑެލް އަސްލުގަ ދާއިރުގަ ދެން ހުރި މޮޑެލްތަކުގެ ވަރަށް ބޮޑު ބައެއް އަސްލު އެނގިފަ އޮންނާނެ. އެހެންވީމަ، މާދަމާ ރޭ އިރާދަކުރެއްވިއްޔާ ދެން އޮތް ބައި ކުރިޔަށް ދާނެ. އާދެ. މިހާރު ހުރިހާ ބޭފުޅުންނަށް ފެނިލައްވާތޯ؟ އާދެ، ސަރ. އާދެ. އެހެންވީމާ، މޮޑެލްއަކީ އަސްލުގަ ކަމެއްގެ ނޫނީ އެއްޗެއްގެ ނަމޫނާއެއް. ނޫނިއްޔާ އަޅުގަނޑުމެންނަށް ކީދާނެ ނަޒަރިއްޔާއެކޭ، ތިއަރީއެއް ކަހަލަ އެއްޗެއް އެ މޮޑެލްއަކީ. އެ ތިއަރީތައް މި އުފެދެނީ ނޫނީ މޮޑެލްތައް މި އުފެދެނީ އެ ގޮތަށް އެ ކަމެއް ކުރަން ބާރު އެޅުމުގެ ގޮތުން. މި ގޮތަށޭ މިކަން ކުރާނީ، މި ގޮތަށް ކުރީމައޭ މިކަން ރަނގަޅަށް ހިނގާނެ، މި ގޮތަށް ހިނގާނެ. އެހެމަ އެ އުސޫލުގެ ދަށުން އުފެދޭ އެއްޗެއް މޮޑެލްއަކީ ދެއްތޯ؟ އެހެމަ މި އިންސާނީ ވަސީލަތްތައް ނޫނީ HR މޮޑެލްތައް، އެ މޮޑެލްތަކަކީ އިންސާނީ ވަސީލަތް ހިންގާ ބަލަހައްޓާ ވައްޓަފާޅީގެ ސަބަބުން ކުންފުނިތައް ހިނގާ ގޮތާ އެކަމުގެ ވާހަކައަކީ، އެ ކަމުގެ ސަބަބުން ކުންފުނިތަކަށް ކުރާ އަސަރު، އެ ކުންފުނިތައް ހިނގާ ގޮތާ ކުރާ އަސަރު ދައްކުވާދިނުމަށް ހެދިފަ ހުންނަ މޮޑެލްތަކެކޭ. އޭގެ ބޭނުމަކީ، މި HR މޮޑެލްތަކުގެ ބޭނުމަކީ ހަގީގަތުގަ ފުރަތަމަ ކަމަކީ، ވިޔަފާރީގަ އިންސާނީ ވަސީލަތުގެ ދައުރު ބަޔާންކޮށްދިނުން. ވިޔަފާރި އަޅުގަނޑު މި ދެންނަވަނީ އަނެއްކާވެސް މި ކުރީރޭވެސް ދެންނެވި ގޮތަށް މި މުއައްސަސާގެ މާނައިގެ ވިޔަފާރި މި ބޭނުން ކުރަނީ. ކުންފުންޏެއް ނޫނިއްޔާ ކޮންމެސް އިދާރާއެއް، އޭގެ މާނަ މިސާލަކަށް މި މިނިސްޓްރީ އޮފް ފިނޭންސް އެވެސް އަސްލުގަ މުއައްސަސާއެއް ދެއްތޯ؟ އެހެންވީމަ މި އިންޓަޗޭންޖަބްލީ އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑުމެން މާނަ ކުރަނީ އެއީވެސް ވިޔަފާރިއެއްގެ ގޮތުގަ. އެހެންވީމަ، މި ހުރިހާ މުއައްސަސާ ހިމެނޭ ގޮތުން ވިޔަފާރި މިތާގަ މި ދަންނަވާ ވާހަކައަކީ. އެހެންވީމަ، އެ މުއައްސަސާގަ އިންސާނީ ވަސީލަތުގެ ދައުރު ބަޔާންކޮށްދިނުން އެއީ މޮޑެލްގެ އެއް ބޭނުމަކީ. ދެވަނަ ކަމަކީ، މިހާރު މިތާގަ އެކެއް ޖަހާފަ ދޭއް ނުޖެހި މިއޮތީ. ދެވަނަ ކަމަކީ، އިންސާނީ ވަސީލަތުގެ ސަބަބުން މުޅި ވިޔަފާރީގެ ނޫނީ މުޅި މުއައްސަސާގެ އަގަށް އަންނަ ބަދަލު ހާމަކޮށްދިނުން. އެ މާނައަކީ މި އަގު މި ދަންނަވާ ވާހަކައަކީ ވެލިއު. އިނގޭތޯ؟ މި ވެލިއު އޮފް ބިޒްނަސް. އިންސާނީ ވަސީލަތްތައް، މިސާލަކަށް އެ ތަނުގެ އުޅޭ ބައެއްގެ، މަސައްކަތް ކުރާ ބައެއްގެ ސަބަބުން ނޫނީ އެތަނުގަ މަސައްކަތް މި ވާހަކައަކީ އެތަނުގަ މަސައްކަތް ކުރަން ތިބޭ މީހުންގެ ކޮލިޓީގެ ސަބަބުން ނޫނިއްޔާ އެމީހުންގެ ހުނަރުވެރިކަމުގެ ސަބަބުން އެކަންކަމުގެ ސަބަބުން އެ ތަނުގެ އަގު ތަފާތު ވާނެ. ދެއްތޯ؟ ގަބޫލު ކުރާ ވާހަކައެއްތޯ މީ؟ އާދެ. އާދެ. އެހެންވީމަ އެއީ އަނެއް ކަމެއް. ދެން ތިންވަނަ ކަމަކީ، ތިންވަނަ ބޭނުމަކީ، ވިޔަފާރި ނޫނީ ވިޔަފާރިން ހިންގާ ގޮތުގެ ސަބަބުން އިންސާނީ ވަސީލަތަށް ކުރާ އަސަރު ނުވަތަ މެދުވެރި ކުރުވާ ނުފޫޒުތައް ބަޔާންކޮށްދިނުން. މި މުއައްސަސާއެއް ހިނގާ ގޮތުން ނޫނީ މުއައްސަސާޔަކުން އިންސާނީ ވަސީލަތަށް ކުރާ އަސަރު ނޫނީ އެ މުއައްސަސާއެއްގެ ސަބަބުން އިންސާނީ ވަސީލަތްތަކަށް ފޯރާ ނުފޫޒުތައް ބަޔާންކޮށްދިނުން. އެހެންވީމަ ތިން ކަމެއް މިއޮތީ. އެއްކަމަކީ، ވިޔަފާރީގަ އިންސާނީ ވަސީލަތްތަކުގެ ދައުރު، ކުޅޭ ދައުރު، އޮންނަ ދައުރު ބަޔާންކޮށްދިނުން. އަނެއްކަމަކީ، އިންސާނީ ވަސީލަތުގެ ސަބަބުން މުޅި ވިޔަފާރީގެ އަގަށް އަންނަ ބަދަލު ހާމަކޮށްދިނުން. އަނެއްކަމަކީ، ވިޔަފާރި ނޫނީ މުއައްސަސާއަކުން، މުއައްސަސާ ހިނގާ ގޮތުގެ ސަބަބުން އިންސާނީ ވަސީލަތަށް ކުރާ އަސަރު ނޫނީ މެދުވެރި ކުރުވާ ބައެއް ނުފޫޒުތައް ބަޔާންކޮށްދިނުން. އެ ތިން ކަންތައް. އިނގޭތޯ؟ އެ ތިން ބޭނުމަށް މި ވާހަކަ މޮޑެލް، މި އިންސާނީ ވަސީލަތްތަކާ ބެހޭ މޮޑެލްތައް މި އޮތުމުގެ ބޭނުމަކީ އެއީ. އާދެ، މުހައްމަދު އާރިފް. ސޯ، މިހާރު ތި ތިންވަނަ ނުކުތާގައި ބުނަނީ އަސްލު ކީކޭތޯ؟ އަސަރެއް އެއީ. މިހާރު މި ކުންފުނި ހިނގާ ގޮތުން، ކުންފުނީގަ މި ކަންތައްތައް ރޭވިފަ ހުންނަ ގޮތުން، އެތާގަ މަސައްކަތް ކުރާ މުވައްޒަފުންނަށް ކުރާ އަސަރުތަކެއް ހުންނާނެ. ދެއްތޯ؟ މިސާލަކަށް ބަލަމާ ހިނގާ، އެމީހުންނަށް، އެމީހުންގެ މި ޑިވެލޮޕްމަންޓަށް ނޫނީ ކުރިއެރުމަށް އެމީހުން ބޭނުން، މިސާލަކަށް ކުރިއަރަން ވަކި ދާއިރާއަކުން ކިޔަވަން ބޭނުންވާ މީހާ، ތަމްރީން ހޯދަން ބޭނުންވާ މީހާ، އޭނާ މިސާލަކަށް ގިނަ ވަގުތުތަކެއް އެތާގަ ހޭދަކޮށްފާނެ. އެހެން ވެއްޖިއްޔާ، އޭނާގެ މި ޕާސަނަލް ލައިފަށް މިސާލަކަށް އެކަމުން އަސަރު ކޮށްފާނެ. ނޫނިއްޔާ ވޯކް ލައިފަށް އަސަރު ކޮށްފާނެ. އެހެންވީމަ ވަރަށް ގިނަ މިހާރު ކޮވިޑު 19އާ ގުޅިގެން މިސާލަކަށް ބައެއް މުވައްޒަފުން މަދުކުރުން ދެއްތޯ؟ އޭގެ ސަބަބުން އެމީހުންގެ މުސާރަތައް އުނިވެ، އެހެންތޯ؟ ނޫނީ މުސާރަ ދަށްކުރުން ކަހަލަ. އާދެ، ހަމަ އެއީވެސް ހަމަ ކުރާ އަސަރެއް ދެއްތޯ؟ އެއީ ހަމަ އެކަންކަން މެދުވެރިވާ ނުފޫޒުތައް. މިސާލަކަށް މީހަކު މި ތަންކޮޅެއް ވަރުގަދަ، ތަންކޮޅެއް ނުފޫޒުގަދަ މީހަކު ގުޅާލާފަ ބުނެފާނެ، އޭ މީނަ ކަމަކު ނުދޭ ތިތާ ގެންގުޅޭކަށް، އެހެންވީމަ މީނަ މި ވަކިކުރާށޭ. އެހެންވީމަ އެ ހިސާބުން އޭނަ ވަކިކޮށްފާނެ. މިސާލަކަށް މިކަހަލަ ބައެއް ނުފޫޒުތައް ވެސް ހުންނާނެ. ދެން އަނެއްކާ މި މީހެއްކަން ނުވިޔަސް އެހެން ނުފޫޒުތައް ވެސް މިސާލަކަށް މެދުވެރިވެގެން ހިނގާދާނެ. ޕޮލިޓިކަލް ނޫނިއްޔާ އިކޮނޮމިކް ކަންތައްތައް ވެސް ހުންނާނެ މެދުވެރިވާ. އެހެންވީމަ، އެ ކަންކަމުގެ ސަބަބުން ވިޔަފާރި ހިނގާ ގޮތްތައް ބަދަލުތަކެއް އަންނާނެ. އެކަންކަމުން އެއްކަލަ އެތާ އުޅޭ މުވައްޒަފުންނަށް ކުރާނެ ތަފާތު އަސަރުތައް އެއީ. އެ ވާހަކައެއް. ސާފުވެއްޖެތޯ؟ އާދެ. އާދެ. އެހެންވީމާ، ދެން އޮތީ އަސްލުގަ އަޅުގަނޑު މިތާގަ މި ބޭނުންކޮށްފަ މި އޮތީ މި ބުނަން މި އުޅެނީ، މި ސޮފްޓް HR، ސޮފްޓް HR އާ ހާޑް HR ގެ ވާހަކަ. ސޮފްޓް HRM، ހާޑް HRM. ދިވެހިން އެންމެ ފަސޭހައިން މި މާނަ ދޭހަވާ ގޮތަށް، މިސާލަކަށް، ހަރު އިންސާނީ ވަސީލަތާ، މަޑު އިންސާނީ ވަސީލަތާ އެހެނެއް ނުބުނެވޭނެ ދެއްތޯ؟ އެހެން ނުބުނާން ވެގެން އަސްލުގަ މަޑުމައިތިރިކޮށް އިންސާނީ ވަސީލަތްތައް ރާވާ ހިންގުމާ، ހަރުކަށިކޮށް އިންސާނީ ވަސީލަތްތައް ރާވާ ހިންގުން އެންމެ މި ތަންކޮޅެއް އެންމެ ގުޅޭ ގޮތަކަށް އަޅުގަނޑަށް ފެނުނީ. އެހެންވެގެން އެ ބޭނުންކޮށް މިއޮތީ އިނގޭތޯ؟ އަސްލުގަ ހަރުކައްޓާ މަޑުކައްޓާ އެހެން. އާދެ. އެހެންވީމަ އެ އެއްޗަކީ އަސްލުގަ ސޮފްޓް HRM، އަނެއް އެއްޗަކީ ހާޑް HRM. މި ދެ ބާވަތަކީ އަސްލު ހަގީގަތުގަ މި މޮޑެލްތައް މި ދެނެގަތުމުގަ ވަރަށް މުހިއްމު އެއް ކަމެއް އެއީ. މި އޭތި ޑިސްޓިންގުއިޝް ކުރަން ނޫނީ ތަފާތު ކުރަން އެނގުން އެއީ. މަޑުމައިތިރިކޮށް ނޫނީ ސޮފްޓް HRM އަކީ ކޮބައިތޯޔާ ނޫނީ ހާޑް HRM އަކީ ކޮބައިތޯޔާ. ދެން މީގަ ވާގޮތަކީ މި ދެބައި އޮތަސް ހަގީގަތުގަ މި އަމަލީ ގޮތުން މި މިސާލަކަށް HR މެނޭޖަރުން ހަގީގަތުގަ މާބޮޑަކަށް މީތި ފަރަގު ކުރެ އަމަލީ ގޮތަކުން ނަހަދާ. އޭގެ ވާގޮތަކީ ދެބައިވެސް ބޭނުން ކުރަން ޖެހޭ ހާލަތްތައް އެބަ ހުރޭ. ހަމަ ވާހަކަޔަކީ މި ސޮފްޓް HRM އާ ހާޑް HRM އާ މި އެކަޑަމިކް އެއްޗެކޭ، އިލްމީ އެއްޗެކޭ، ދިރާސީ ގޮތެއްގަ ގޮތްތަކެއް ނޫނީ ހިމެނޭ އެއްޗެކޭ. އަމަލީ ގޮތުން މާބޮޑު ސަމާލުކަމެއް އެކަން ދެވިފައެއް ނޯވޭ. އެހެން ނަމަވެސް، ކޮންމެ މި ވާހަކަޔަކީ، މުއައްސަސާއެއްގަ ވެސް އެ HR ސެކްޝަން ހިންގަން ތިބޭ މީހުން ހަގީގަތުގަ މި ދެބައިވެސް ހަމަ ބޭނުން ކުރާނެ، އަބަދުވެސް ބޭނުން ކުރާނެ މި ދެބައި. އެހެންވީމަ ބައެއް ހާލަތުގަ ބޭނުން ކުރާނީ އެއްކަލަ މަޑުމައިތިރިކަމާއެކު ނޫނީ ސޮފްޓް HRM އޭގެ އުސޫލުތައް ބޭނުން ކުރާނީ. އަނެއްބައި ހާލަތުގަ ބޭނުން ކުރާނީ ހަމަ މި ހާޑް HRM ގެ ބައިތައް. ދެބައިވެސް ހަމަ ބޭނުން. އާދެ. މައްސަލައެއް ދިމާވާ ހާލަތުގަ ހަމަ އެ ދެބައިވެސް ބޭނުން ކުރަން ޖެހޭނުންތޯ އަމަލީ މައިދާނުގަ؟ އާދެ. މިސާލަކަށް އޭނަ އެ ކުރި އަމަލުގެ ސަބަބުން އޭނަ ނަސޭހަތް ދީފަ ދޫކޮށްލުން ނުވަތަ ފިޔަވަޅު އެޅުން އެހެންނޫންތޯ އެގޮތަށް؟ އެ ވެސް ހަމަ މި ހާޑް HRM ގެ ތެރޭގަ ހިމެނޭ ކަންތައްތަކެއް. ދެން މި ދެބައިގެ ވާހަކަ އަސްލުގަ މި ދެބައިގެ ހިމެނޭ ސިފަތައް ކޮންމެސް ވަރަކަށް އެނގުނީމަ އަސްލު އިނގޭނެ ކަންނޭނގެ މީ ކޯއްޗެއްކަން. ދެން އެހެންވީމަ ހިންގަވަބަލަ މި ކޮބައިތޯ މިއަކީ ބަލަން ދެއްތޯ؟ އެމަ ފުރަތަމަ ކަމަކަށް، ފުރަތަމަ މި ހަރުކަށިކޮށް އިންސާނީ ވަސީލަތްތައް ރާވާ ހިންގުން ނޫނިއްޔާ ހާޑް HRM. މި ފުރަތަމަ ކަމަކީ އޭގަ މި މުވައްޒަފުންނަކީ މި ހާޑް HRM ގަ ނޫނީ ހަރުކަށިކޮށް އިންސާނީ ވަސީލަތްތައް ރާވާ ހިންގާއިރުގަ މުވައްޒަފުންނަކީ ހަމައެކަނި ވިޔަފާރީގަ ބޭނުންކުރާ ވަސީލަތެއް ގޮތުގަ ބެލުން. މިސާލަކަށް އަޅުގަނޑުމެން މި ވަސީލަތްތައް މި އޮންނަނީ ލޭންޑް، ލޭބަ، ކެޕިޓަލް، އޮންޓަޕްރީނާ. މި އޮންޓަޕްރީނާ މި ދެކޭ ގޮތުގަ މި އޮންޓަޕްރީނާއަކީ މި ވިޔަފާރި. މި ދެކޭ ގޮތުގަ މި ލޭންޑް ނޫނިއްޔާ ގުދުރަތީ ވަސީލަތްތާ، އެ ލޭބަ، އެ އިންސާނީ ވަސީލަތާ، ކެޕިޓަލް، އެ މީހުން އުފައްދާ ވަސީލަތާ، މި ހުރިހާ އެއްޗަކީ ވެސް އަސްލުގަ ހަމަ އެއް ކެޓަގަރީއެއްގަ އެއްގޮތަކަށް ޓްރީޓް ކުރާ، ހަމަ ވިޔަފާރީގެ ބޭނުންކުރާ ވަސީލަތެކޭ. މިސާލަކަށް، މެޝިންނާ، އިމާރާތާ، އުޅަނދާ، މީހުންނާ ތަފާތެއް ނެތޭ. މީހުންނަކީ ވެސް ހަމަ ވަސީލަތެކޭ އެއީ. އެހެމަ އެގޮތަށޭ ޓްރީޓް ކުރެވޭނެ. މި ތަންކޮޅެއް ކުރީ ޒަމާނެއްގަ އަސްލުގަ މި އިކޮނޮމިކް ފޮތްތަކުގަ މި ހުންނާނެ، Labor is an economic slave އޭ ކިޔާފަ. ލޭބަރަކީ އިޤްތިޞާދީ އަޅުންނޭ. އެހެމަ އެކަހަލަ ގޮތަކަށް އަސްލުގަ އެކަހަލަ ވިސްނުމެއް މި އޮންނަނީ. އެހެމަ އެގޮތަށް މި މީހުންނާ ދޭތެރޭ ޓްރީޓް ކުރެވޭނެ. މީހުންނާ ދޭތެރޭ ޓްރީޓް ކުރެވޭނީ އެއްޗެއް ގޮތުގަ. އެ ވަސީލަތެއް ގޮތުގަ، މެޓީރިއަލެއް ގޮތުގަ، ރިސޯސެއް ގޮތުގަ. އެއީ އެއްކަމަކީ. ދެން އަނެއްކަމަކީ، ކޯޕަރޭޓް ބިޒްނަސް ޕްލޭނިން. އެ ކޮންމެ ވިޔަފާރިއެއްގެ ވެސް އަސްލުގަ އޮންނާނެ އެކަލަ ކޯޕަރޭޓް ބިޒްނަސް ޕްލޭނެއް. މިސާލަކަށް މި ކުދިކުދި ވިޔަފާރީގަ މި ލިޔެފަ ނޯވެދާނެ. ހަމަ އެހެންނަމަވެސް އެކަލަ ވިޔަފާރީގެ މި އޯނަރުގެ ނޫނިއްޔާ އެ މި ވެރިޔާގެ ހިތުގަ އޮންނާނެ ކޮންމެސް ޕްލޭނެއް. މިކަމޭ ކުރަން މިއުޅެނީ، މިކަން ކުރާނީ މިގޮތަށޭ. އެއީ އަސްލުގަ ޕްލޭނަކީ، ކޯޕަރޭޓް ބިޒްނަސް ޕްލޭނަކީ. އެމަ މި އޭގަ ހުންނާނެ މި ވާހަކައަކީ ކުރަން ދާން ބޭނުންވާ މިސްރާބު ކަނޑައެޅިފަ އޮންނާނެ، ކުރަން ބޭނުންވާ ކަންތައްތައް ކަނޑައެޅިފަ އޮންނާނެ، މި ވާސިލްވާން ބޭނުންވާ ހިސާބު ކަނޑައެޅިފަ އޮންނާނެ. އެހެމަ އެ ހިސާބަށް ވާސިލް ވާން އެ މިސްރާބުން ގޮސްގެން އެ ކަންތައްތައް ކޮށްގެން އެ ހިސާބަށް ދާން އޮންނަ ޕްލޭނެއް އޮންނާނެ. އެ ޕްލޭނާ ވަރަށް ވަރުގަދަ ގުޅުމެއް ގާއިމްވެފަ އޮތުން ބޭނުންވާނެ ވަސީލަތް، އޭ މާނައަކީ، ބޭނުންވާނެ ވަސީލަތްތައް ކަނޑައެޅުން. އެ ވަސީލަތްތައް ހޯދާނެ ގޮތާ، އެ ވަސީލަތްތަކުގެ އަގާ، އެކަހަލަ ކަންކަމަށް އިސްކަން ދީގެން އަސްލު ހަގީގަތުގަ މި ވިޔަފާރި ކުރިއަށް ދާނީ. ދާއިރުގަ އެއްކަލަ މީހުންނަކީ ވެސް ވަސީލަތެއް ގޮތުގަ ކަނޑައެޅުނީމަ، ބެލުނީމަ، ހަގީގަތުގަ މީގެ ތެރޭގަ ހިމެނިގެން އެ މީހުންގެ މިސާލަކަށް ކިހާ މުސާރައެއްތޯ ދޭން ޖެހޭނީ އެ މީހުންނަށް. އެ އަގުތަކާ އެއްޗެހި ކަނޑައެޅިގެން ދާނީ. ދާއިރުގަ މި އެއްކަލަ ބިޒްނަސް ޕްލޭނާ މީގަ މި ދަންނަވާ ވާހަކަޔަކީ، އެ ބިޒްނަސް ޕްލޭނާ އެ ދާން ބޭނުންވާ މިސްރާބާ، ދާން ބޭނުންވާ ހިސާބާ، ހަގީގަތުގަ އެ HR ނޫނިއްޔާ އެ އިންސާނީ ވަސީލަތްތައް މެނޭޖް ކުރާ ގޮތަށް ވަރަށް ބޮޑަށް ގުޅިފައި އޮންނާނެ. އެ މީހުން ބޭނުންވާނެ ހަމައެކަނި ވާހަކަ އެ ހިސާބަށް ދާން. އެ ހިސާބަށް ދިޔާމަ، އެ ހިސާބަށް ދާނީ ވާހަކަޔަކީ ނޫނީ އެ ހާސިލް ކުރަން ބޭނުންވާ ނަތީޖާއެއް ހާސިލް ކުރުމަށްޓަކާ އޮންނަ ވަސީލަތަކީ، އިންސާނީ ވަސީލަތަކީ. އެހެންވީމަ، އެ ކޯޕަރޭޓް ބިޒްނަސް ޕްލޭން އެއީ ވަރަށް މުހިއްމު އެއްޗެކޭ. އެމަ އޭގަ އޮންނަ ގޮތަށޭ ހަގީގަތުގަ މި މީހުނާ ދޭތެރޭ ކަންތައްތައް ވެސް ކުރެވިގެން ދާނީ. މި ސާފު ވެއްޖެތޯ މި ދަންނަވާ ވާހަކަ؟ ކޮބާ؟ އެއްވެސް އަޑެއް ބަޑެއް ނީވޭ. މާ ރަނގަޅު އިނގޭތޯ. އެހެންދޯ؟ ކުދިން ނިދިޖެހިފަ ކަންނޭނގެ. ބައެއް ކުދިން ނިދުނީ ކަންނޭނގެ ދެއްތޯ؟ އާދެ. ފިނިރެއަކަށް ވާތީ. ނިދި އަންނަ ކަމަށް ވަންޏާ ތަންކޮޅެއް ފިނި އެއްޗެއް ބޯލީމަ ރަނގަޅުވާނެ. ވަރަށް ފިނިކޮށް އުޅޭ އަނެއްކާ ރޯގާ ވައްތަރު. އެހެންވެކަ ނުނިދޭނުންތޯ؟ ކެއްސާލަ ކެއްސާލަ އިންނާނެ. އާދެ، ކެއްސާ ކެއްސާ އިންނާނެތޯ؟ އެހެންވީމަ، އާދެ. ދެން އޮތް ކަމަކީ އިންސާނީ ވަސީލަތް ރާވާ ހިންގުމުގެ ފޯކަސް. މި ސޮފްޓްވެއާ HRMގަ ވެސް އަސްލުގަ މި ބައި އޮންނާނެ ހަމަ އިންސާނީ ވަސީލަތް ރާވާ ހިންގުމުގެ ފޯކަސް. އެ ފޯކަސް އޮންނަނީ ވިޔަފާރިއަށް މުވައްޒަފުން ބޭނުންވާ ދާއިރާތަކާ އެ މުވައްޒަފުން ކުރަންޖެހޭ ކަންކަން ހޯދުމަށް ފަހު، އެކަންކަން ކުރުމަށްޓަކާ މުވައްޒަފުން ހޯދުން. ފުރަތަމަ ކަމަކީ އެއްކަލަ ބިޒްނަސް ޕްލޭން މި އޮންނާނެ އެއްކަލަ މިސްރާބު ކަނޑައެޅިފަ ކުރަންޖެހޭ ކަންކަން. މި ވިޔަފާރިއަށް ބޭނުންވެޔޭ، މިހާރު އެބަ ބޭނުންވެޔޭ އެއްކަލަ މި IT ޓެކްނީޝަނެއް. ބައިވަރު ކޮމްޕިއުޓަރުތަކެއް އެބަހުއްޓޭ، މީޗި ހަލާކުވަނީއޭ ނޫނިއްޔާ މީޗިއްސަށް ބޭނުންވާ ސޮފްޓްވެއާތަކާ އެއްޗެހި އަޅަން މި އެހެން ތަންތަނަށް އައުޓްސޯސް ކުރީމަ ތަންކޮޅެއް އަގުބޮޑޭ. އެއާ ޚިލާފަށް މިތާގަ މީހަކު ކުރިއްޖިއްޔާ ތަންކޮޅެއް އަގުހެޔޮކޮށް މިކަން ކުރެވޭނެ، ތަންކޮޅެއް ފަސޭހަވާނެ. އެހެންވީމަ އެއޮތީ ނީޑެއް ނޫނިއްޔާ ބޭނުމެއް ކްރިއޭޓު ވެފަ. އެހެންވީމަ އެ ހިސާބުން ފެށިގެން އެ ވިޔަފާރިއަށް ބޭނުންވާ ދާއިރާތައް ހޯދުމަށްފަހު، އެ މުވައްޒަފުން މިސާލަކަށް އެ އައިޓީ ޓެކްނީޝަން ގެންނާނީ އޭނަ ކުރަން ޖެހޭ ކަމެއް ވެސް އޮންނާނެ ކަނޑައެޅިފަ. ހަމަ އައިޓީ ޓެކްނީޝަނެއް ގެނައުމަކުން މި ނުވެ، ހައްލެއް ނުވެ ހުރިހާ ކަމެއް. އެ މީހާ ގެންނައިރުގަ އެ މީހާއެއް ކުރަން ޖެހޭނެ ކަންތައްތައް ވެސް އޮންނާނެ ކަނޑައެޅިފަ. އެ ކަނޑަ ނޭޅޭ ކަމަށް ވަންޏާ އަސްލު ހަގީގަތުގަ ބޭނުން ނުވަނީ. އެ ވިޔަފާރިއަކަށް އެ މުވައްޒަފު ބޭނުން ނުވަނީ. އޭނަ ކުރާނެ ކަމެއް ނެތިއްޖިއްޔާ ކޮންމެހެން ބޭނުމެއް ނުވޭތާ. އެހެންވީމަ އެ ހިސާބުން ފެށިގެން މުވައްޒަފުން ހޯދޭނީ ވެސް. ވާހަކައަކީ އެކަންކަމަށް ރިއާޔަތްކޮށްފައޭ، އެ ވިޔަފާރިއެއްގެ ބޭނުމަށް ރިއާޔަތްކޮށްފަ މީހުންނަށް ވަޒީފާ ދޭނީ ވެސް، މީހުންގެ ވާހަކަ ވަޒީފާ ބަދަލުކުރާނީ ވެސް. ވަޒީފާ ބަދަލުކުރުމޭ މިދަންނަވަނީ، މިސާލަކަށް ޖޮބް ރޮޓޭޝަން ވެސް އޮވޭ، ދެން އަނެއްކާ ހަމަ ޕްރޮމޯޝަން ވެސް އޮވޭ. އެހެންވީމަ ވަޒީފާ ބަދަލުވެގެން އަންނައިރުގަ އަންނަ ކަންތައްތައް އެ ހުންނަނީ. ވަޒީފާ ބަޔާނުގަ މި އޮންނަ މަސްއޫލިއްޔަތުތައް އެއީ އެބައި ދެއްތޯ؟ އާދެ، އާދެ. މަސްއޫލިއްޔަތަކީ އެއީ ކުރަންޖެހޭ މަސައްކަތްތައް، ކުރަންޖެހޭ ކަންކަން. އެހެންވީމަ އެ ކަންކަން މިސާލަކަށް ނޯންނަ ކަމަށް މި އަދި ނެތޭ އެ މަސައްކަތްތައް ކަނޑައެޅިފައި. އޭގެ މާނައަކީ ވަޒީފާއަށް މީހަކު ބޭނުން ނުވަނީ އަދި. އެހެން ނޫނިއްޔާ އޮންނާނެ މަސައްކަތެއް ކަނޑައެޅިފަ ދެއްތޯ؟ ދެން އަނެއްކާ ވަޒީފާއިން މީހަކު ވަކި ކުރާއިރުގަ ވަކި ކުރިޔަސް، އެވެސް އަންނާނީ މި ވިޔަފާރިއަށް ރިއާޔަތްކޮށް، ވިޔަފާރިއަށް ބޭނުންވާ ކަންތައްތަކަށް ރިއާޔަތްކޮށް. މިސާލަކަށް، މިހާރަކު ބޭނުމެއް ނުވެޔޭ މިވެނި ކަހަލަ މުވައްޒަފުންނެއް މިތާގަ ތިބޭކަށް. އެމީހުން ކުރާނެ މާބޮޑު މަސައްކަތެއް ނެތޭ. އެއަށްވުރެ މާ ރަނގަޅުވާނެ އައުޓްސޯސް ކުރިއްޔާ، އެމީހުން އެ ކުރާ ކުދި ކުދި މަސައްކަތްތައް އައުޓްސޯސް ކޮށްލިއްޔާ މާ ރަނގަޅުވާނެ، މާ ފައިދާ ބޮޑުވާނެ. އެހެން ވެއްޖިއްޔާ އެމީހުން ވަޒީފާ ވަކި ކުރުން މާ އައުލާކަން ބޮޑޭ. އެމަ ވަޒީފާ ވަކި ކުރާނެ ސޯ ހަގީގަތު. މި ފޯކަސް މި އޮންނަނީ އިންސާނީ ވަސީލަތް ރާވާ ހިންގުމުގެ މުޅި ފޯކަސް މި ބިނާވަނީ އެއްކަލަ، މި އެއްކަލަ ކޯޕަރޭޓް ބިޒްނަސް ޕްލޭންގަ މި އޮންނަ ވިޔަފާރިން އަހަރުމެން ނެރެން ބޭނުންވާ ނަތީޖާއެއް. އެ ނަތީޖާ ހާސިލްވާ ގޮތަށް ނޫނިއްޔާ މުވައްޒަފެއް ނެގުމެއް ވެސް ނޯންނާނެ. މުވައްޒަފަކަށް ކުރިއެރުން ދިނުމެއް ވެސް ނޯންނާނެ. މުވައްޒަފަކު ވަޒީފާ ވަކިކުރުމެއް ވެސް ނޯންނާނެ. މިސާލަކަށް މުވައްޒަފަކު ވަޒީފާ ވަކިކުރީމާ، ވިޔަފާރި އެ މުއައްސަސާގަ ކުރަން ހުންނަ ކޮންމެސް ކަމެއް ނުވަނީ. އޭގެ މާނައަކީ އެ މުވައްޒަފު ވަކިކުރުން އެ ރަނގަޅެއް ނޫނޭ ހިސާބަކު. އެ ވަކި ކުރުމަށްވުރެ ރަނގަޅީ އޭނަ ބެހެއްޓުމޭ. އެ ކަންކަމަށް ވިސްނާ ރިއާޔަތްކޮށްފައި މި އިންސާނީ ވަސީލަތްތައް އެޗްއާރްއެމްގެ ހުރިހާ ކަމެއް ހިނގާނީ. ފުރަތަމަ ކަމަކީ އެއްކަލަ މި ޓާގެޓެއް، ނަތީޖާއެއް. އެ ނަތީޖާއެއް ބަލާފަ މި އެ ހުރިހާ ކަމެއް ހިނގާނީ. އާދެ. ސާފް، މި އިތުރު ސުވާލެއް އެބައޮތްތޯ މިއާ ބެހޭގޮތުން؟ ނެތް އިނގޭތޯ. ދެއްތޯ؟ އާދެ. ދެން ހަރުކަށިކޮށް އިންސާނީ ވަސީލަތްތައް ރާވާ ހިންގުމުގެ ސިފަތައް. ހާޑް އެޗްއާރްއެމްގެ އަސްލު ފީޗާސް މި ކިޔާ ބައިތައް މީ. ފުރަތަމަ ކަމަކީ، މުވައްޒަފުންގެ އަދަދަށް ކުރު މުއްދަތުގަ އަންނާނެ ބަދަލުތަކަށް ބަރޯސާވުން. އެކަހަލަ ހާޑް އެޗްއާރްއެމް ނޫނީ ހަރުކަށިކޮށް އިންސާނީ ވަސީލަތްތައް ރާވާ ހިންގާ ތަންތާގަ އަސްލުގަ މި މީހުން ނެގުމާ، މީހުން ވަކިކުރުމާ، މި ހުރިހާ ކަމެއް ވެސް އޮންނާނެ. ވަރަށް ކުރު މުއްދަތުގަ މި އިންސާނީ ވަސީލަތްތައް ނޫނިއްޔާ މި ހިއުމަން ރިސޯސްއަށް އެ އަންނާނެ ބަދަލުތަކަށް ބަރޯސާވެގެން ވަރަށް ކުރު މުއްދަތެއްގެ އެ މީހުންގެ ޕްލޭންތައް ވެސް ހުންނާނެ. އިންސާނީ ވަސީލަތާ ދޭތެރޭގަ ހުންނަ ޕްލޭންތައް ވެސް ހުންނާނެ ކުރު މުއްދަތެއްގެ ޕްލޭންތަކެއް. މާ ދިގު މުއްދަތަކަށް ވިސްނާފައި އެމީހުންނަށް އަނެކެއްޗެއް ނުކުރާނެ. ވާހަކައަކީ އަނެކެއްޗެއް ނުކުރާނެ މި ދެންނެވީ އެމީހުންނެއް ނުރާވާނެ މާ ދިގު މުއްދަތަކަށް. ކުރު މުއްދަތެއްގަ އެ ކަންތައްތައް ހިނގާނެ ގޮތެއް އެމީހުން ހުންނާނެ. ދެން އޮންނަ ކަމަކީ، ދެން އޮތް ސިފަޔަކީ މުއާމަލާތްތައް ވަރަށް މަދުން ހިނގުން. މުއާމަލާތްތައް މަދުން ހިނގުމޭ މި ދެންނެވީ ވާހަކައަކީ. މިހާރު މި ވޯޓު ދުވަސްވަރު މި ނަގާ ހަމައެކަނި އެ މަސައްކަތަށް އެ ނަގާ މީހުން ކަހަލަ ދެއްތޯ؟ އެ މަސައްކަތް ނިމުނީ ދެން އެމީހުންގެ ބައި ނިމުނީތާ އަސްލު އަނެއްހެން ބަލާލި ކަމަށް ވަންޏާ ދެއްތޯ؟ އެކަހަލަ ގޮތަކަށްތޯ؟ އެވެސް މި މިސާލެއް އެއީ، މި ކުރު މުއްދަތުގެ ވާހަކައަކީ މިސާލެއް އެއީ. އޭގެ މާނަ، މި މާނަޔަކީ ކޮންމެހެން އެ މީހުން ނަގާ، އެ މީހުން ގެންގުޅުމުގަ އެ ބޭނުން ކުރަނީ ކޮންމެހެން ހާޑް އެޗްއާރްއެމްއެއް ނޫނޭ. އެހެންނަމަވެސް، އެ ކުރު މުއްދަތުގެ މިސާލެކޭ އެއީ. ދެއްތޯ؟ ވާހަކަޔަކީ، މިސާލަކަށް، މިކަހަލަ ވިޔަފާރިތަކުގަ، މުއައްސަސާތަކުގަ މި ޓްރޭނިން ވެސް ހުންނާނެ. މާބޮޑަކަށް އެ ކަހަލަ މި ޓްރޭނިންތަކަށް ވެސް ފޯކަސްއެއް ނުކުރާނެ. އެކަލަ މީހުން އައިސް ދާނެއްނު. އެ މީހުން މަސައްކަތް ކުރާނެ. އެކަހަލަ ވިސްނުމެއް ހުންނާނެ. މާބޮޑު ރޭވުންތެރިކަމެއް މި ޕްލޭންތަކެއް ނުހުންނާނެ މާ އިންސާނީ ވަސީލަތްތައް ކުރިއެރުވުމަށްޓަކައި ދިގު މުއްދަތުގެ ކަންތައްތަކެއް ނުހުންނާނެ. ކުރު މުއްދަތުގެ، މިސާލަކަށް ދިގު މުއްދަތުގެ ކަންތަކޭ މި ދަންނަވަނީ ވާހަކައެއް މި އެ ވަޒީފާ އަދާ ކުރާއިރުގަ ހަގީގަތުގަ މުވައްޒަފުން ވެއްޖިއްޔާ އެމީހާ ބޭނުންވާނެ ކުރިއެރުން ވެސް ލިބެން. ކުރިއަށް އޮތްތާގަ މީގެ 10 ވަރަކަށް އަހަރު ފަހުން ތިމަންނާ ހުންނާނީ މި މުއައްސަސާގެ މިވަނި ހިސާބެއްގެ އެކަހަލަ ގޮތަކަށް މުވައްޒަފުން ބޭނުންވާނެ. އެހެންވީމަ އެ ކަންތައްތަކަށް ކޭޓަ ކުރެވޭ ގޮތަށް ހުންނަ ޕްލޭންތަކަށް އަސްލުގަ ދިގު މުއްދަތުގެ ޕްލޭނެއް މި ކިޔަނީ. އެހެންނަމަވެސް މިކަހަލަ ކަންތައްތަކެއް ނޯންނާނެ. އެމީހުން ފޫހިވީމަ ދާނެއްނު ހެއްޔޭ؟ އެމީހުން ކޮބާ މިހޭ މައްސަލަޔަކީ؟ އެމީހުން އަންނަންޏާ އަންނާނެއްނު ހެއްޔޭ؟ ނާންނަންޏާ ނާންނާނެއްނު ހެއްޔޭ؟ ނޫނިއްޔާ އެމީހުން އުޅޭނެއްނު އުޅޭނެ ގޮތަކަށް. މި ތިމަންނަ ވާހަކަ ވިޔަފާރީގެ، މި ވިޔަފާރީގެ މަޤްޞަދު ޙާޞިލުވާ ކަމަށް ވަންޏާ ނިމުނީއޭ. އެއީ މައިގަނޑު ވިސްނުމަކީ. ދެން މުއާމަލާތްތައް ވަރަށް މަދުން އަސްލުގަ ހިނގާނެ. މުއާމަލާތްތައް ހިނގާނެ ވަރަށް މަދުންނޭ. އާއްމުކޮށް މުއާމަލާތް ހިނގާނީ ވެސް މަތިން ތިރިއަށް. ޓޮޕް ޑައުން ކޮމިއުނިކޭޝަން. ކޮމިއުނިކޭޝަން ގިނަ ފަހަރަށް އަސްލުގަ ހަމަ ވަރަށް ނޯންނާނެ. އޭގެ މާނަޔަކީ އެކީގަ އުޅޭ މުވައްޒަފުން މިސާލަކަށް ހީ ސަމާސާކޮށް ސަކަރާތް ޖަހާ އެހެން އެ މުއާމަލާތްތަކެއް ނޫން. މިސާލަކަށް މި އާއްމު ގޮތެއްގަ މި މެނޭޖަރުންނާ އެމްޕްލޯއިންނާ ދޭތެރޭ ކޮންމެހެން ކުރަންޖެހޭ މުއާމަލާތެއް ނޫނިއްޔާ އެމީހުން ނުކުރާނެ އެ މުއާމަލާތްތަކެއް. އެހެންވީމާ އަސްލު ހަގީގަތުގަ މުއާމަލާތްތައް މަދުވެފަ ހުންނަނީ. ދެން އަނެއްކާ އާއްމު ގޮތެއްގަ މުއާމަލާތު ހިނގާނީ ވެސް މަތިން ތިރިއަށް. އެއްކަލަ މުވައްޒަފު މީހާ ވަޒީފާ އަދާކުރާ މިސާލަކަށް ޕިޔޯނު މީހާ ގޮސް މެނޭޖަރު ގާތުގަ މެނޭޖަރަށް މަޝްވަރާއެއް ދިނުމެއް ނޯންނާނެ. މެނޭޖަރު އަންގާނީ އެ މިވެނި ކަމެއް ކުރާށޭ، އެވެނި ކަމެއް ކުރާށޭ. އެ ހިސާބުން އެކަމެއް އަސްލުގަ ކުރެވިގެން ދާން ޖެހޭނެ. އެގޮތަށް މުއާމަލާތްތައް ކުރިއަށް ދާނީ. ދެން މި އޮންނަނީ ނޯތް ކޮރިއާ ތަންތަނުގަ އޮންނާނީ އެކަހަލަ އުސޫލެއް ދެއްތޯ؟ އާދެ، އޮންނާނެ ހަމަ އެކަހަލަ އުސޫލެއް އޮންނާނެ. އާދެ. އެއީ ހަމަ ރަނގަޅަށް ތި ދެންނެވީ. އިނގޭތޯ؟ ދެން ވަޒީފާއަށް މީހުން ކުރިމަތިލާ މިންވަރަށް ނޫނީ ވަޒީފާގަ މީހުން ހަރުލާ މިންވަރުގެ އިނާޔަތެއް ދިނުން. އިނާޔަތް ދޭއިރުގަ މި ބަލަނީ، މިތަންތާގަ މި ބަލަނީ، ވަޒީފާއަށް މީހުން ކުރިމަތިލާނީ މިވަރުގެ އިނާޔަތެއް ދިނީމައޭ ވަޒީފާއަށް މީހުން، މި ވަޒީފާއަށް މީހަކު އަންނާނީ. އެހެންވީމަ ރަނގަޅޭ އެވަރުގެ އިނާޔަތެކޭ ދޭނީ. 100 ރުފިޔާ ރަނގަޅޭ، އެ 100 ރުފިޔާ ކަނޑައެޅީމަ ކޮންމެސް ބަޔަކު އަންނާނެ މިތަނަށް. މިސާލަކަށް 50 ރުފިޔާ ކަނޑައަޅާފިއްޔާ މީހަކު ނާންނާނެ. އެހެންވީމަ އެ މީހަކު އަންނާނެ މިންވަރަށް އެ ވަޒީފާއަކަށް އުޖޫރަ ކަނޑައަޅާނެ. ދެން އަނެއްކާ މީހުން ހަގީގަތުގަ އެޗްއާރްއެމްގަ އެންމެ މައިގަނޑު މި އެއް ގޮންޖެހުމަކީ މީހުން އަސްލުގަ ހަރުނުލުން. އެއްކަލަ ސްޓާފް ޓާންއޯވަ މި ކިޔާ ބައި މީ ވަރަށް ބޮޑު ކަމެއް. އެއީ އަސްލުގަ ކޮންމެ މި މުއައްސަސާއަކަށް ވެސް ކޮންމެ ވިޔަފާރިއަކަށް ވެސް ދިމާވާ ވަރަށް ބޮޑު މައްސަލައެއް މީ. އެމީހުން ޚަރަދުތަކެއް ކޮށްގެން ޓްރެއިން ކުރީމަ ދެން ދަނީ. ދިޔާމަ އަނެއްކާވެސް އެހެން މި ބަޔަކު ގެނެސްގެން އެމީހުން ޓްރެއިން ކުރަން މި ޖެހެނީ. އެއްކަލަ ޓްރެއިން ކުރާއިރުގަ މަސައްކަތެއް ރަނގަޅަކަށް ނުހިނގާ. ޓްރެއިން ކުރީމަ ރަނގަޅަށް އެ ޓްރެއިން ކުރަނީ މަސައްކަތެއް ރަނގަޅަށް ހިންގަން، މަސައްކަތްތައް ކުރުވަން އެމީހުން ލައްވާ. އެމީހުން ވާހަކަ ރަނގަޅަށް ތަންކޮޅެއް ބޮޑަށް ރޯފިލާލަން. އެމީހުން ނައްޓާލަން. އެހެން ވަންޏާ ހަގީގަތުގަ މި ވިޔަފާރީގެ ޚަރަދުތައް ވަރަށް ބޮޑުވާނެ. އެހެންވީމަ، ހަގީގަތުގަ މި މީހުން ވެސް މި ވިސްނަނީ މީހުން މިތާގަ ހަރުލާ މިންވަރުގެ އިނާޔަތެއް ދިނީމަ އޯކޭ ވާނެ. މާ ބޮޑު އިނާޔަތެއް ދޭކަށް ނުޖެހޭނެ. އެހެންވީމަ، އެކަހަލަ ވިޔަފާރިތަކުން މި ބޮޑަށް ބަލާނީ އެންމެ ކުޑަ އުޖޫރަ، އެއްކަލަ މިނިމަމް ވޭޖް، މިނިމަމް ވޭޖް ދީގެން ހަމަޖެއްސޭތޯ، ފަރުޖެއްސޭތޯ މިހެން ބަލާނީ. އެއަށްވުރެ އިތުރަށް މީހުންނަށް އެއްޗެއް ދީގެން ހަގީގަތުގަ އުޅޭކަށް ބޭނުމެއް ނުވާނެ. ކޮބާ އިތުރު ސުވާލެއް އެބައޮތްތޯ؟ ބޯނަސް ކަހަލަ އެއްޗެހި މި މީހުން އެހެންވެ ތައާރަފެއް ނުކުރާނެ ދެއްތޯ ތި ވިދާޅުވަނީ؟ އާދެ، އެމީހުން މިހާރު އެ ވަޒީފާތަކުގަ މީހުން މި ހަރު ލަނީ ބޯނަހެއް ކޮންމެސް ވަރަކަށް ދިނީމައޭ، އެހެން ވެއްޖިއްޔާ ބޯނަހެއް ދީފާނެ. މި ހަރުލާ އެ ވާހަކައެއްގެ ވަޒީފާގެ މީހުން އުޅޭނެ، މި ވަޒީފާތަކުގެ މި މީހުން އުޅޭނެ ހަގީގަތުގަ ކޮންމެސް ބަޔަކު އެބަ ތިބޭ މި ވަޒީފާތަކުގަ އުޅޭނެ މި ބޯނަހެއް ނުދިނަސް. އެހެން ކަމަށް ވަންޏަކާ ބޯނަހެއް ދޭކަށް ނުޖެހޭ. އެމީހުން ނުދޭނެ ބޯނަހެއް. އަބަދުވެސް އެމީހުން ބަލާނެ އަތުން އެންމެ ކުޑަ އެއްޗެއް ހަރަދުކޮށްގެން އުޅެވޭތޯ. އަޅުގަނޑުމެން ކުޑައިރުގަ މި ދާނީ ވިޔަފާރި ކުރަން ދިޔާމަ އަޅުގަނޑުމެން ރަށު މި ދެން އޭރުގެ ގާޒީ ހަމަ ހައްދަވާނެ ގޮތަކީ ރުފިޔާއެއް، ބައި ރުފިޔާއެއް އެހެން ދޭން ވެއްޖިއްޔާ، ހަމަ މެޓާއެއް ނަގާފަ ދިނެ، މިވަގުތު ނެތޭ މި ވަކިލާރި ދެވޭކަށް. އެގޮތަށް ހަމަ. މާނަޔަކީ، އެތަނަށް އެބަ ދޭ މީހުން އެއްޗެހި ގަންނަ. ދިޔާމަ އެއްކަލަ 1 ރުފިޔާގެ ބަދަލުގަ 20 ލާރިއެއް ލިބޭ ނޫނިއްޔާ މި 25 ލާރިއެއް ލިބޭ މެޓާއެއް ދިނީމަ އެމީހުން ނައޯކޭ ވާނެ. އެކަހަލަ ވިސްނުމެއް ހުންނަނީ. މިކަހަލަ މި ވިޔަފާރިތަކުގަސް މި ހުންނަނީ އެކަހަލަ ވިސްނުމެއް. އެމީހުންނަށް ރަނގަޅުވާނެ މި ވަރަކަށް ދިނީމަ އެމީހުން ތިބޭނެ. އެއީ މާ ގިނަ ވާހަކަތަކެއް ނުދައްކާނެ، މާ ބޮޑު ކަމެއް އެމީހުން ނުކުރާނެ. މީހުން އުޅޭނެ ހަމަ އުޅޭ ގޮތަކަށް މީހާ ވަރަކަށް ދިނީމަ. އެންމެ ކުޑަ އަތުން އެ ވިޔަފާރިޔަކުން އެންމެ ކުޑަ މިންވަރު ހަރަދު ކުރާނެ. މާ ބޮޑު އެއްޗެއް ހަރަދެއް ނުކުރާނެ. މީހުން ބޭނުމެއް ނުވާނެ ކޮންމެހެން މީހުން އުޅޭ ގޮތަކުން އުޅެން ދޫކޮށްލާނެ. ކައިމަ ހަމަ ވާހަކައަކީ މީހުންތަކެއް ނޫންހޭ ތީ. ވަޒީފާ އައިސް ތިބި ބައެއް ނޫންހޭ ތީ. މި އެހެންވީމަ އުޅޭ ގޮތަކުން އުޅެފާނެ ނޫންހޭ. މި ވަޒީފާގެ މި ވިޔަފާރީގެ މަޤްޞަދު ހާސިލްވާ ކަމަށް ވަންޏާ މައްސަލައެއް ނޫނޭ. ތި ކޮންމެ ގޮތަކުން އުޅުނަސް. އެކަހަލަ ވިސްނުމެއް އެ ހުންނަނީ. ދެން އަނެއްކަމަކީ، މުވައްޒަފުން ބާރުވެރި ކުރުމާ އިތުބާރާ އެކީގަ އެއްކަލަ ޑެލިގޭޝަންގެ ވާހަކަ މި ދައްކަނީ. އިތުބާރާ އެކީ މަސައްކަތް ހަވާލުކުރުން އެއީ އެއްކަލަ ޑެލިގޭޝަން، ޑެލިގޭޓް ކުރުމުގަ، މި ޑެލިގޭޓް ކުރުމުގެ އެންމެ ބޮޑު ބަޔަކީ އިތުބާރު ކުރުން. މަސައްކަތް ހަވާލު ކުރާއިރުގަ އެއްކަލަ އިތުބާރު އެ މީހާޔަށް މި އޮތުން. އެ އިތުބާރު މި އުފެދިގެން އެ މަސައްކަތް މި ހަވާލު ކުރެވޭނެ. އެމީހާ ކުރަންޖެހޭ މިސާލަކަށް މަސައްކަތުގެ އިތުރުން އެހެން ތަންކޮޅެއް ރަނގަޅު، ތަންކޮޅެއް މި ޑިސިޝަން މޭކިން ލެވެލްގެ މަސައްކަތްތައް ވެސް ހަވާލު ކުރުން. އެކަންކަން މިކަހަލަ އޯގަނައިޒޭޝަންގެ މިކަހަލަ ވިޔަފާރިތަކުގެ ވަރަށް ކުޑަވާނެ. މުވައްޒަފުން ބާރުވެރި ކުރުމަކަށް، ބާރުވެރި ކުރާކަށް އެހާ ވަރަކަށް މަސައްކަތެއް ނުކުރާނެ. މުވައްޒަފުންނަށް އިތުބާރެއް ވެސް ނުކުރާނެ. މުވައްޒަފުންނަށް މާގިނަ މަސައްކަތްތަކެއް ހަވާލެއް ވެސް ނުކުރާނެ. މާގިނަ މަސައްކަތެކޭ މި ދަންނަވާ ވާހަކައަކީ އެ މުވައްޒަފު ކުރަން ޖެހޭ މަސައްކަތް ނޫން އިތުރު މަސައްކަތެއް ހަވާލެއް ނުކުރާނެ. އެހެންނަމަވެސް މި އެޗްއާރްއެމްގަ ހަގީގަތުގަ ވަރަށް މުހިއްމު ކަމެއް އެއީ އެމީހާގެ މި ޑެލިގޭޓް ކުރުން، އިތުރު މަސައްކަތްތައް ޑެލިގޭޓް ކުރުން. އެއްކަލަ އިތުބާރު ދޭ މި އެއްކަލަ މެނޭޖްމަންޓާ މުވައްޒަފުންނާ ދޭތެރޭ އިތުބާރު ގާއިމް ކުރުމާ، އެމީހުން މޯޓިވޭޓް ކުރުމާ، އެކަހަލަ ކަންކަން ކުރުމަށް ހަގީގަތުގަ ވަރަށް މުހިއްމު ކަމެއް އެއީ ކަންކަން ޑެލިގޭޓް ކުރުމަކީ. އެކަމު މި ކަހަލަ މި ވިޔަފާރިތަކު ނޯންނާނެ އެ ބައިބައި. އެ ވަރަށް ކުޑަވާނެ އެ ބައިބައި. ދެން ފެންވަރު ބެލުމުގެ ނިޒާމު މިނީ އޮންނާނެ ހަގީގަތުގަ މި ވަރަށް ކިޔަދަން ވަރަށް ނުރަސްމީ ސިފައެއްގަ އެ އޮންނާނެ. ފެންވަރު ބެލުމުގެ ނިޒާމު އޮންނާނެ ވަރަށް ނުރަސްމީ ސިފައެއްގަ. ދެން އެ ނިޒާމު، އެ އެޕްރައިސަލް ސިސްޓަމް އޮންނާނެ މުވައްޒަފުން ރަނގަޅުކަން ނޫނީ ގޯސްކަން، ޖަޖްމެންޓެއް، ވަރަށް ޖަޖްމެންޓަލް ނިޒާމަކަށް އެ ނިޒާމު އޮންނާނެ. ވާހަކައަކީ އެ އެޕްރައިސް ކުރެވޭއިރުގަ ކަނޑައެޅޭނީ މީ އަނެއް މުވައްޒަފަށް ވަރަށް ރަނގަޅޭ، މީ އަނެއް މުވައްޒަފަކަށް ނުދޭ. އެކަހަލަ ވިސްނުމެއް ހުންނާނެ. އަޅުގަނޑަށް ފާހަގަކުރެވޭ މި ރާއްޖޭގަ ވެސް އަދި އެޕްރައިސަލް ސިސްޓަމްގަ، އެޕްރައިސަލް ސިސްޓަމް ލިޔެފަ މިސާލަކަށް މި އޮންނަނީ ވަރަށް ރަނގަޅަށް. އެހެންނަމަވެސް އެކަން ކުރެވެމުން ދާ ގޮތް އޮންނަނީ މި ނިޒާމަށް ފެތިފަ. މިކަން ގަބޫލު ކުރެވޭތޯ؟ މިކަމާ އެއްބަސް ވޭތޯ އެއްވެސް ބޭފުޅަކަށް؟ ގަބޫލު ކުރަން. މިހާރު ޑެއިލީކޮށް ކޭތޯ؟ ދެން ހަމަ އެހެން އޮންނަ އެއްޗެކޭ. ދެން އެ ކުރަންޖެހޭ ކަމަކަށް ވާތީ ފޯމް ވެސް ފުރާލަނީއޭ. އާދެ. ކުރަންޖެހޭ ކަމަކަށް. ޑެއިލީކޮށް ދެއްތޯ؟ ތީގެ އަނެއްހެން. އާދެ. މިހާރު ޕާފޯމެންސް އެޕްރައިޒަލުން އަނެއްކާ އެހާ ރަނގަޅު މާކްސްއެއް ގެނެގެސް އެ ބޭކާރު އެއްޗަކަށް ވަނީ ވެސް. އެ ކިހިނެއް ވެގެންތޯ ބޭކާރު އެއްޗަކަށް ވަނީ އަސްލުގަ؟ އެއީ މިދެންނެވީ މިހާރު ބައެއް ދާއިރާތަކުގަ ޕާފޯމެންސަށް ބަލާފަ އިންކްރިމެންޓްތައް ވެސް ލިބޭ. އެކަމު އަނެއްހެން އަނެއް ސިވިލް ސާވިސްގެ ދާއިރާތަކަށް ބަލާނަމަ އެކަހަލަ އެއްވެސް ކުރިއެރުމެއް ނޯންނާނެ ލިބޭކަށެއް. ދެން މުވައްޒަފު ކިތަންމެ ރަނގަޅަކަށް މަސައްކަތް ކުރިޔަސް އެއްވެސް ކުރިއެރުމެއް ނޯންނާނެ. ފެންނަން އޮންނަކަން އެކަނި. އެއްވެސް ކުރިއެރުމެއް ނޯންނާނެ. އެހެންނަމަވެސް އޮވޭ ނޫންތޯ، 85އަކަށްވުރެ މަތި ލިބިއްޖިއްޔާ، 85 މިނިމަމް ލިބިގެން ލިބޭތާ 2 އަހަރު ވެއްޖިއްޔާ މުސާރައިގެ ކުރިއެރުން ވެސް ލިބޭ ގޮތަށް. ނޯވޭ ސަރ. އާދެ. ބޭކާރު ކަމެއް އެއީ މުވައްޒަފުންގެ އަގުހުރި ވަގުތު ދުއްވާލަން ހަމަ ކުރާ ބޭކާރު ކަމެއް. އެ ކިހިނެއް ބޭކާރު ކަމަކަށް ވަނީ؟ އަސްލު ބޭކާރު ކަމެއް ނޫން ސަރ. ސޯ ބޭކާރު ކަމެއް ކަމަށް ނުބަލަން. އެއީ އަޅުގަނޑުމެންނަށް އެނގިފަ އޮންނަ ގޮތުން ވެއްޖިއްޔާ 50%އަށްވުރެ ދަށުން މާކްސް ލިބޭ މުވައްޒަފުންނާ ދެމެދު ފިޔަވަޅު އަޅާ މުވައްޒަފުން ވަޒީފާއިން ވަކިކުރުމުގެ ބާރުވެސް ސިވިލް ސާވިސް ކޮމިޝަނަށް ލިބިގެންވޭ. ދެން އަނެއްކޮޅު މި ބަލާލާއިރު 85%އަށްވުރެ މަތި އަދި 95އަށްވުރެ މަތި ހާސިލް ކުރިޔަކަސް މިހާރަކު ނޯވޭ އެއްވެސް ކުރިއެރުމެއް. އިނގޭތޯ ސަރ؟ އޭގަ އަނެއް މި ޓީޗާސްއަށް ބަލަންޏާ އެމީހުން އެބައޮވޭ އޮނިގަނޑެއް ހަދާފަ. އެ އޮނިގަނޑުގެ އެބައިނދޭ ހަމަ 2 އަހަރު މި އިންކްރިމެންޓް ލިބޭނެ ގޮތް. ތައުލީމީ ސެޓްފިކެޓްތައް ހުށަހަޅާ އިންކްރިމެންޓް ލިބޭނެ ގޮތް. އަޅުގަނޑުމެން އަނެއްހެން އިދާރީ މުވައްޒަފުންނަށް ވިސްނަންޏާ އެކަހަލަ އޮނިގަނޑެއް އޮންނަ ކަމަށް އަދި އެނގިފައެއް ނެތް. އަދި އޮތަސް އެހެންތޯ؟ ކުރިއެރުމެއް ނުލިބޭކަން އެނގެނީ. އަޅުގަނޑު އާދެ، މިހާރު 13 ވަނަ. އަޅުގަނޑު އުޅެނީ ޓީޗަރަކަށް ވީމާ، އެހެންވީމާ ތި ތަފާތު ނުފެނުނީ ކަންނޭނގެ. އެކަމަ އެއީ އަޅުގަނޑަށް ލިބުނު ވިއްޔަ ކުރިއެރުން ހަމަ ލިބުނު. އާދެ، ސަރުމެން ލިބޭނެ އިނގޭތޯ ހަމަ. އާދެ. ޓީޗާސް ލިބޭނެ. އާދެ. އޭގެ އިންނާނެ އަނެއް ދީފަ އަނެއް CS 35. އެހެންވެގެން މި ބޭކާރު ކަމެކޭ. އޭތި ހަމަ އެކަނި އޮންނަ އެއްޗެއްކަން ދެން އިތުރު އެއްވެސް ބޭނުމެއް ނެތް. އެހެންވީމާ ހަގީގަތުގަ ދެން ކުރިން އާދެ. ކުރިން. ކުރިން ބޯނަހެއްވެސް ދިން. އާދެ. 2 އަހަރަކު ބޯނަހެއް ދިން. 2014 ވަނަ އަހަރުގެ އެކަން ވެސް ހުއްޓާލައިފި. އާދެ. އެވެސް އަސްލު މޯޓިވޭޝަންއަކަށް ވޭ. ދެހާސް، އަނެއް އެ މިދެންނެވި އެގޮތަށް ބޯނަސް ދިނީމަ ވެސް ހަމަ މުވައްޒަފު ހަމަ އިތުރަށް ހިތްވަރެއް ލިބި މަސައްކަތް ވެސް ކުރޭ. އެކަމު މިހާރު އެއްވެސް ނޯވޭ. އާދެ. މި އަހަރެއްގެ ތެރޭގަ 30 ސަލާމް ހުސްކޮށްލާ މީހެކޭ، އެއްވެސް ސަލާމެއް ނުބުނާ މީހެކޭ، ހުރިހާ ޗުއްޓީއެއް ނަގާ މީހެކޭ، ނުނަގާ މީހެކޭ. ޗުއްޓީތައް ކެންސަލް ވެގެން ދާ މީހެކޭ. ހަމަ ހަމަ މި ކީއްކުރާ އެއްޗެއް؟ އޭގަ ވާގޮތަކީ ހަގީގަތުގަ މި ގާނޫނު ލިޔެފަ މިއޮތް ގޮތުން ހަގީގަތުގަ އަންނަ މި އެ ދިމާވާ ކަންތައްތަކެއް މި ހުންނަނީ އެހެމަ. ސޯ، ގާނޫނު ލިޔަނީ އެމީހުން، ދެން އެމީހުން ލިޔަނީ ބޭކަށް ދެރަވާ ގޮތަކަށް. ދިވެހިރާއްޖޭގެ ގާނޫނު ލިޔުމުގަ މި އޮންނަނީ މިވީހާ ތަނަށް ގާނޫނު ލިޔުނީ ގާތްގަނޑަކަށް ކޮންމެވެސް މީހަކަށް އޭތި މި ފަހާ ކޯޓެއް ގޮތުގަ ގިނަ ފަހަރަށް ގާނޫނު ލިޔެފަ. ކޮންމެސް މީހަކަށްޓަކާ. އެ މީހަކަށް އެ މީހަކު، އެއްކަމަކީ އެ މީހަކު ހަލާކުކޮށްލުން، އަނެއްކަމަކީ އެ މީހަކު ތަންކޮޅެއް ނަގާ ބޯމައްޗަށްލުން. އެކަހަލަ ހިތްހަމަޖައްސަދިނުން. ހިތްހަމަޖައްސަދިނުން. އެކަހަލަ ގޮތަކަށް މި ހުންނަނީ. އެހެންވީމާ ހަގީގަތުގަ މުޅި ނިޒާމަކަށް އެ ގާނޫނެއް ކަމަކު ނުދޭ. އެހެން ގިނަ ފަހަރަށް ދިވެހިރާއްޖޭގަ ވެފަ މި އޮންނަނީ. އެކަންކަން ބަދަލުވީމަ، ތިކަންކަން ވެސް ރަނގަޅުވާނެ. ހަގީގަތުގަ މި ވަޒީފާއާ ބެހޭ ގާނޫނު. ސޯ، ކޮން ދުވަހަކުންތޯ އެކަންތައް ބަދަލުވާނީ؟ އަޅުގަނޑުމެން މިހާރު ހަމަ ގައިމުވެސް ރާއްޖޭގަ މި ދެކޭ ދުވަސްތަކަކީ މި ކުރީންގެ މި ދެންނެވި ގާނޫނު ހަދަން ފެށުމުގަ ހުރި ކަންތައްތަކެއް ނޫން މިހާރު މިހިރީކީ. ދެން މިހާރު މި ހަދާ ގާނޫނުތަކަށް ކީއްވެގެންތޯއޭ އެ ބަދަލުތައް ނުގެނެވޭ؟ މިހާރު މި ހަމަގައިމުވެސް މިއަހަރު ނޫނީ މިދިޔަ އަހަރު ފަހުކޮޅުން ފެށިގެން އައި ހަދާފަ ހުރި ބައެއް ގާނޫނުތައް ލިޔުނު މީހުން އަޅުގަނޑަށް އިނގޭ. ދެން އެހެންވީމަ މި އެ ގާނޫނުތައް މިސާލަކަށް މި ތައުލީމީ ގާނޫނު. އެ ގާނޫނު ލިޔެވިގެން އައިގޮތް އަޅުގަނޑަށް އިނގޭ. ދެން އެހެން ދާއިރާތަކުން ދެން މާބޮޑަކަށް ނޭނގެ. މި ގާނޫނު ލިޔެވުނީ އެ ލިޔުނީ ލިޔުމުގަ އުޅުނީ ކޮން ބައެއްކަމާ، އެ ކިހިނެއް ކިހިނެއްކަން އެ ވާހަކައަކީ ކަންތައްތައް ނެގިފަ ހުރީ އޭތި އެނގޭ. އެހެންވީމަ އެކަން އެ އޮތީ ހަމަ ވަރަށް ރަނގަޅަށް އެހެން ހީވަނީ. އަޅުގަނޑަށް ފެންނަނީ މި އެ ގާނޫނު މި ފާސްވެގެން އަންނައިރުގަ އަންނާނީ ހަމަ ވަރަށް ރަނގަޅަށޭ. ދެން އެހެން ދާއިރާތަކުން، އާދެ، އެހެން ދާއިރާތަކުން ހުރި ގޮތްތަކެއް ނޭނގެ. ދެން މި ވަޒީފާއާ ބެހޭ ގާނޫނު، ވަޒީފާއާ ބެހޭ ގާނޫނު މިސާލަކަށް ވަޒީފާއާ ބެހޭ ގާނޫނުގެ ގިނަ ބޮޑަށް މިއޮތީ ހަގީގަތުގަ މުވައްޒަފުންގެ އެއްބައި މި އޮންނަނީ މި އެއްކަލަ ޗުއްޓިއްޔާ މި ކަހަލަ ކަންތައް މި އޮންނަނީ މުވައްޒަފުންގެ ސައިޑު ހަމަ އެކަނި. ދެން މި އިނާޔަތްތައް މި އޮންނަނީ އެ ވަޒީފާ ދޭ މީހާގެ ސައިޑު އެކަނި. އެހެންވީމަ އެ ބެލެންސެއް ނުވޭ. އެހެން ވާގޮތަކީ އެއްކަލަ މި މުވައްޒަފު ބޭނުންވޭ ހަގީގަތުގަ މި އިނާޔަތެއް ވެސް ލިބެން. އެހެން ބަލާއިރު ވާގޮތަކީ އެއްކަލަ މި އިނާޔަތްތައް މި އޮންނަނީ ވަޒީފާ ދޭ މީހާގެ ސައިޑުން ލިޔެފަ. އެހެންވީމަ އެ މީހާ ބޭނުމެއް ނުވޭ އިނާޔަތެއް ދޭކަށް. އެހެންވީމަ މި އޮންނަނީ ނުދެވޭ ގޮތަށް. ދެން މިސާލަކަށް ޗުއްޓީތައް މި އޮންނަނީ، މި ސަލާމް ބުނުމާ އެކަހަލަ ކަންތައް މި އޮންނަނީ. މި ހުރިހާ ކަމެއް މި އޮންނަނީ އެއްކަލަ މުވައްޒަފުންގެ ސައިޑުން ލިޔެފަ. އެހެންވީމަކަ އެ 30 ސަލާމް ހަމަކުރާ މީހާވެސް ހަމަ މައްސަލައެއް ނެތް، އެޅޭނެ ފިޔަވަޅެއް ނޯވޭ. މި އެ ނުނަގާ މީހާޔަށް ދެވޭނެ އިތުރު މި އިނާޔަތެއް ނޯވޭ. އެކަހަލަ ކަންތައްތަކެއް މި ހުންނަނީ މި ރާއްޖޭގަ ދިމާވެފަ. އެހެންވީމާ ރަނގަޅު އެއް ގާނޫނެއް. ނޫން، ރަނގަޅު ގާނޫނުތައް ހަމަ އެބަހުރި. ދެން ކޮންމެ ކަމެއްގަ އޮންނާނެ ދޯ ޕޮޒިޓިވް ކަންތައްތަކެއް ނެގެޓިވް. އާދެ، އާދެ. ދެން ތިޔަ ގާނޫނު ތިޔަ ވާހަކަ ރަނގަޅުވާ ނުދެއްކިއްޔާ ކަންނޭނގެ. އެ ކީއްވެގެންތޯ؟ އެ ދޯ ތި ވާހަކަ ދައްކާކަށް ނުވާނެ ސަލާމަތް. މިހާރު މިސާލަކަށް، އާދެ. މިސާލަކަށް ލާމަރުކަޒީ ގާނޫނުގަ ވަރަށް ސާފުކޮށް ބުނޭ ދެއްތޯ މި ދިވެހިރާއްޖެ ހިންގަންވާނީ ލާމަރުކަޒީ އުސޫލުން ކަމަށް. އެކަމު ދިވެހިރާއްޖޭގެ އެންމެ ބޮޑު، ދެވަނަޔަށް އެންމެ ބޮޑު އާބާދީ އޮންނާނެ އޮޑަ ހީވަނީ ހުޅުމާލޭގަ ކަންނޭނގެ. އެކަމަކު އެ ހުޅުމާލޭގަ ހުންނަ ހުރިހާ އަސާސީ ހިދުމަތްތަކާ އެއްޗެހިވެސް ދެނީ އެޗްޑީއެފްސީން ނޫންތޯ. އެހެންވީމަ އެ ލާމަރުކަޒީ ގާނޫނުގެ އެ މާއްދާގެ ވެސް ބޭނުމެއް ނެތެއް ނޫންތޯ. އަސްލު ދެއްތޯ ކުންފުންޏަކުން އެތަން ހިންގާ ކަމަށް ވަންޏާ. މިހާރު މި އެއީ މި ލާމަރުކަޒީ ގާނޫނުން ފިޔަވަޅު އަޅަން ޖެހޭ ކަމެއް ވެސް ނޫން ދެއްތޯ. ދިވެހިރާއްޖޭގަ މިސާލަކަށް ދުނިޔޭގަ އަޅުގަނޑަކަށް ހިއެއްނުވޭ މި އެއްވެސް މުނިސިޕަލް އޭރިއާއެއް ކުންފުންޏަކުން ބަލަހައްޓާ ގޮތަށް އޮތްހެނެއް ހުޅުމާލެ ނޫނިއްޔަކާ. އާދެ، އާދެ. އެ ވާހަކަ އެހެން އެއީ އަސްލު ހަމަ އެކަހަލަ ކަމެއް ނޫންތޯ. އާދެ، އެހެންވީމަ އެކަން އަސްލުގަ ރަނގަޅު، އެކަން ރަނގަޅު ކުރަން ވެގެން މަސައްކަތްތަކެއް ކުރި. އެހެންނަމަވެސް ކުރީމަ އެމީހުން އެ މަސައްކަތް ކުރި މީހުން ދިޔައީ. ދިޔަތާކަށް. ރާއްޖޭގެ އެއްކަލަ ގާނޫނު މި ހެދެނީ އަސްލު ހާލަތަށް ރިއާޔަތްކޮށްފަ. މިސާލަކަށް އަޅުގަނޑު ބަލަމާތޯ މި އަޅުގަނޑު އެންމެ ގާނޫނެއްގެ އެންމެ ބައެއް. ރައީސުލްޖުމްހޫރިއްޔާ، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ދެއްތޯ އޭގެ އެބައޮވޭ އުމުރު ކަނޑައެޅިފަ. މި 35 އަހަރު ވީމަ އެ މަގާމަށް އާދެވޭނީ. އެކަމަކު ރައްޔިތުން މަޖިލީހުގެ މެމްބަރަކަށް ވެވޭ 18 އަހަރު ވީމަ. އިނގޭތޯ؟ މިސާލަކަށް، މި ހާލަތު ނިޔާކުރާ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އެއްފަހަރާ މި މަގާމުގެ މަސްއޫލިއްޔަތު ނޫފުލޭ ހާލަތަކަށް އައިސްފި ކަމަށް ވަންޏާ، ގާނޫނުގަ މި ބުނަނީ، ގާނޫނު އަސާސީގަ މި ބުނަނީ ރައްޔިތުން މަޖިލީހުގެ ރައީސެއް މި، އަނެއް، ރައީސުލްޖުމްހޫރިއްޔާ ކަމާ އެވަގުތު ހަވާލުވާނީ. އެއްކަލަ 18 އަހަރުގެ މީހާޔަށް ގައުމު ހިންގަން ހަވާލުވާ ގޮތަށް އެކަމަކު އެއްކަލަ ވެރިކަން ކުރާ ގާނޫނުގަ އެ ބުނާ ގާނޫނާ އެބަ ފުށުއަރާ ނޫންތޯ. އެކަމަކު ރާއްޖޭގަ 85 މީހުން ލާފަ ކިތައް އަހަރުތޯ ގާނޫނު ހަދަން ތިބޭތާ. ކާކުތޯ އެކަމާ ވިސްނަނީ؟ އެކަހަލަ ހާލަތެއް ނާންނާތީ. ތިހެން ވެއްޖިއްޔާ، ތިކަހަލަ ހާލަތަކަށް ގޮއްސިއްޔާ އެ ނުކުތާ ފާހަގަ ކުރާނެތާ ދެއްތޯ؟ އެ ނުކުތާ އޮންނާނެތާ ހުރަހެއް ގޮތުގަ. ދެން ވަގުތުން ގާނޫނު ބަދަލުކޮށްދާނެ ސޯ. އަސްލު އެ ހާލަތުގަ ގާނޫނު އަނެއްކާ ބަދަލުކުރަން ނޫންތޯ ޖެހޭނީ؟ އޭރު އޮންނާނީ ވަގުތު ފާއިތުވެފަ ނޫންތޯ؟ ބަދަލުކުރަން ޖެހޭނެ. ބަދަލުކުރަން ހަމަ ޖެހޭނެ. އިނގޭތޯ؟ އެއީ ހަމަ މި ބަލަންވާ ވަރަށް ނުބަލާ ހުންނަ ކަންތައްތައް އެ ހުންނަނީ ދެއްތޯ؟ ސޯ ކިހިނެއްތަ ބަލާނެ ދުނިޔޭގަ ހިނގާ ހުރިހާ ކަމެއް އިންސާނު؟ ނޫނޭ. އެ ކަމެއް ބަލާނަން މި ބަލަން ކަނޑައަޅާފަ ތިބޭ މީހުން އެކަމެއް ބެލީމަ ދުނިޔޭގަ ލެއްވި ހުރިހާ ކަމެއް ބަލާކަށް ނުޖެހޭނެ ދެއްތޯ؟ އެހެންނޫންތޯ؟ ބަލަން ޖެހޭނެ. ގާނޫނެއް ހަދާ. ގާނޫނުތައް ވާހަކަ ނުދައްކާ ހިނގާ ކުރިޔަށްދަމާ. އާދެ. އެހެންވީމާ، ދެން ތި މައުޟޫ ނިންމާލަން އަޅުގަނޑު އެއްޗެކޭ ދަންނަވާލަން ބޭނުމޭ. އާދެ. މިހާރު ހަގީގަތުގަ މި ގާނޫނުތަކެއް އެބަހުރި، ގަވާއިދުތަކެއް އެބަހުރި. މި ތަންފީޒީ މަރުހަލާގަ ހުރި މައްސަލަތަކެއް ކަންނޭނގެ ބޮޑަށް މި ފާހަގަކުރެވޭ. އެޕްރައިޒަލް ހަގީގަތުގަ ވަރަށް ގިނަ ތަންތަނުން މި ފުރިހަމަ ކުރޭ. އެހެންނަމަވެސް، އެ ތަންފީޒު ކުރަން ބަލާއިރު ފައިސާ ނެތިއްޔާ ކިހިނެއްތޯ ދޭނީ؟ އެއީ މައްސަލައަކަށް ވެދާނެ. ދެން ތަފާތު ގާނޫނުތައް، ބައެއް ގާނޫނުތައް އެންމެ އެކަށީގެންވާ ގޮތުގަ ނެހެދުނަސް ގިނަ ގާނޫނުތަކެއް އެބަހުރި. އެހެންނަމަވެސް ތަންފީޒު ކުރުމުގަ ދިމާވާ މައްސަލަތަކެއް ކަންނޭނގެ މި ހުރީ. އެހެންވެ އެއީ އަޅުގަނޑު ވިސްނޭ ގޮތުގަ އެ ވާހަކަ ދަންނަވާލީ. ތަންފީޒު ނުކުރެވޭ ގާނޫނެއް ހެދުމުގެ ބޭނުމަކީ ކޮބާ؟ ގާނޫނު މިހާރު މި ދަންނަވަންތޯ މި ވާގޮތަކީ ކުރީގަ ސޯ ދަންނަވާފަ ކަންނޭނގެ މި ކޯޓު ފަހަނީ މި ވަކި ބަޔަކު ނުވަތަ ވަކި ބޭފުޅަކަށޭ ދެއްތޯ؟ އާދެ. އެހެން މި ވާގޮތަކީ އެ ކޯޓު އަޅުގަނޑަށް ފެހި ކޯޓެއް އެހެން ބޭފުޅަކު ލާން އުޅެފިއްޔާ ކިހިނެއްތޯ އެ އަޅުގަނޑު ވަރަށް ހަށިގަނޑު މޮޓާކޮށް މި އެހެން ނޫނީ ބޮޑުވާނެ، އެހެން ނޫނީ ކުޑަވާނެ. އެ ކަންނޭ ތަންފީޒު ކުރުމަށް މި ދިމާ މަރުހަލާ. މިސާލަކަށް ދުންފަތް ކޮންޓްރޯލް ގާނޫނު ދެއްތޯ؟ ހަމަ އެހެން 500 ރުފިޔާއިން ޖޫރިމަނާ ކުރަން. އެކަމަކު ކިހިނެއްތޯ ކޮންތާކުންތޯ ޖޫރިމަނާ ކުރާނީ؟ މަގުމައްޗަށް، މަގުމައްޗަށް ކުޅުޖެހުން. އެހެންތޯ؟ އޯކޭ، އެކަމަކު މި ދުނިޔޭގެ އެބަހުއްޓޭ އެކަން ކޮންޓްރޯލް ކޮށްފަ އެގޮތަށް. މަގުމައްޗަށް ކުޅުޖެހީމާ ނޫނީ ޗުއިންގަމް ގަނޑު އެއްލާލީމާ ހަމަ އެ ކޮންޓްރޯލް ކުރެވިފަ އެބަހުއްޓޭ. ދެން ދިވެހިރާއްޖޭގެ ނޭނގެ މި ކަމެއް މި ވަނީ. މީގެ ވާގޮތަކީ އަޅުގަނޑަށް ހީވަނީ ސަރވިސް އެނގިލައްވާނެ ކަންނޭނގެ. ފުރަތަމަ މި ހޭލުންތެރި ވާން މި ޖެހެނީ، ތަހުޒީބީ މުޖުތަމަޢެއް އުފެދެން މި ޖެހެނީ. ފުރަތަމަ މި ވާގޮތަކީ ފުރަތަމަ ގާނޫނު އައުމުގެ ކުރީގަ ވެއްޖެ އެވެއާ ކުރަން މީހުން. އެ މި ކިހިނެއް ކަމަށް އެހެން އަޅުގަނޑު މި ތެރޭގަ މިސާލަކަށް މި ދުންފަތް ކޮންޓްރޯލް ކުރުމުގެ ތަންކޮޅެއް ކުރީގަ އަޅުގަނޑު އަޑުއަހާ ވާހަކަ މި އަމީން ދީދީ ދައުރުގަ އޭރުގަ ދިމާވި ކަންތައްތަކުގެ ސަބަބުން އެ ހޭލުންތެރި ނުވުން އެ ދިމާވި ވަރަށް ގިނަ މައްސަލަ. ހަމަ އެ ހޭލުންތެރި، މިހާރު އާދެ، ހޭލުންތެރި ނުވާ މައްސަލަ މި ދިމާވަނީ އެޕްރައިސަލްއަށް ވެސް ދެއްތޯ؟ އެހެންވީމަ ވާގޮތަކީ މި އެއްކަލަ ޖަޖްމެންޓެއް، ޖަޖްމެންޓަލް ކަމެއްގެ ގޮތުގަ މި ކަނޑައަޅަނީ. ހަގީގަތުގަ ބައެއް މީހުން ބައެއް ފަހަރު އެޕްރައިސް ކުރެވިފަ އެބަހުރޭ. މިވަނީ މީހަކީ މި ވަޒީފާ އެކަށީގެން ނުވާ މީހެއްކަން އެ ވިސްނުމުގަ އެ ކަނޑައެޅުމަށް ޓަކާ އެޕްރައިސް ކުރެވިފަ އެބަހުރޭ. އިނގޭތޯ؟ އެގޮތަށް ކަނޑައެޅުމަށް ޓަކާ އެޕްރައިސް ކުރެވޭ ތަން އެބައާދޭ. އެހެންވީމަ، އެއީ އެއްކަލަ މި ހާޑް HRMގެ މި ސިފައެއް އަސްލު ހަގީގަތުގަ. އެގޮތަށް ކަނޑައެޅުން. އެޕްރައިސް ކުރީ މި ދަންނަވަނީ މިހާރު ތަންފީޒު ކުރުމުގެ ތެރޭގައި މި މައްސަލަތައް މި އުޅެނީ. އެ ގާނޫނުތަކާ ނުވަތަ އުސޫލުތަކެއް އެބަހުއްޓޭ. އެހެންނަމަވެސް އެ ތަންފީޒު ކުރުމުގަ ދިމާވާ މައްސަލަތަކެއް، އެ މައްސަލަތައް މި ދިމާވަނީ އަޅުގަނޑުމެން މިސާލަކަށް މި އަޅުގަނޑުމެންނަށް ފަތަން ނޭނގެނީސް ކަނޑަށް ފުންމާލީމަ ކަމަށް ހުންނާނެ. ފުރަތަމަ ފަތަން ދަސްކުރަންތޯ. އެހެންވީމަ. ސޯ އަޅުގަނޑަށް ހީވަނީ ތި ހުރިހާ ކަމެއް ހައްލުވެދާނެ ކަންނޭނގެ ކޮންމެ މީހެއްގެ ކައިރީ ޕޮލިހެއް ބަހައްޓަން. އެހެންވީމަ ކޮންމެ މީހެއް ކައިރީ ޕޮލިހަކަށް ވާނީ ހުރިހާ އެންމެން ޕޮލިހުންނަށް ހެދީމަތާ. ކޮންމެ މީހެއްގެ ކައިރީގަ ޕޮލިހެއް ބެހެއްޓޭނީ. ކޮންމެ މީހެއްގެ ކައިރީގަ ޕޮލިހެއް ބެހެއްޓޭނީ. އާދެ، ދިވެހި އެންމެން ޕޮލިހުންނަށް ވީމަތާ ކޮންމެ މީހެއް ކައިރީގަ ޕޮލިހެއް ބެހެއްޓޭނީ. އެހެން ނޫނީ ޕޮލިހުން އެ ވަރަކަށް ނުތިބޭނެ. އޭރު ކޮންމެ ދެމަފިރިއެއްގެ އަނެކަކު ކައިރީގަ ތިބޭނެ ދެއްތޯ؟ ދެން އަނެއްކާ ފުލުސް މީހާ ކުރާ ކަންތައް ވެސް އަނެއްކާ ތި ޕޮލިހުން ވާހަކަ ނުވާނެ ދައްކަން ވެސް. އެހެން ދޯ؟ އާދެ، އެހެންވީމަ އެ ވާހަކަ ބާއްވާ ދެއްތޯ؟ އެހެންވީމަ މި ދެއްކޭ ވާހަކައިން އަސްލުގަ އަޅުގަނޑަށް ފާހަގަ ކުރެވުނީ މިސާލަކަށް ހޭލުންތެރި ނުވުން އެއީ ގާނޫނު އަސްލުގަ ތަންފީޒު ކުރުމުގަ ދިމާވާ އެންމެ ބޮޑު އެއް މައްސަލައެއް. އެހެންވީމަ ގާނޫނު މިސާލަކަށް މިތަނުން މި ފާހަގަ ކުރެވެނީ ގާނޫނުގެ ވާހަކަ ހެޔޮނުވާނެ ދައްކާކަށް. އެ ވިސްނުން އަސްލުގަ މި އަންނަނީ ހަގީގަތުގަ އެ ތަންފީޒު ކުރެވޭ ގޮތަކުން. އެ ތަންފީޒު ނުކުރެވެނީ ހަގީގަތުގަ އެ މި ހޭލުންތެރި ވެފައޭ މީހުން ތިބޭނީ އެ ވިސްނުމުގަ ގާނޫނު ހެދޭތީ ކަމަށް އަޅުގަނޑަށް ހީވަނީ. ބޮޑަށް ގަބޫލު ކުރަނީ. މި މީހުން ތިބޭނީ ހޭލުންތެރި ވެފައޭ މިކަންކަން ވާގެ ކުރެވޭނެ. އެ ވިސްނުމުގެ އެހެން އެ ގާނޫނު އެގޮތަށް ފާސްކޮށްލަނީ. ފާސްކޮށްލާއިރުގަ އެއްކަލަ މީހުން ހޭލުންތެރި ނުވެސް ވޭ. އެހެންވީމަ ދެން އަންނަ މަރުހަލާގަ އަސްލު ހަގީގަތުގަ އުނދަގޫތަކެއް ދިމާވަނީ. ދެން މި އެންމެ ފަހުން ދެވަނަޔަށް މި އޮންނަ ކަމަކީ، ޓޯލް ހިންގުމުގެ އޮނިގަނޑެއް. މި އޯގަނައިޒޭޝަނަލް ސްޓްރަކްޗަރ، އެކަ ހިންގުމުގެ އޮނިގަނޑު އަޅުގަނޑު މި ކިޔަނީ އޯގަނައިޒޭޝަނަލް ސްޓްރަކްޗަރ. އޯގަނައިޒޭޝަނަލް ސްޓްރަކްޗަރ އޮންނާނެ އެއްކަލަ ފްލެޓް އޯގަނައިޒޭޝަނަލް ސްޓްރަކްޗަރ، ޓޯލް އޯގަނައިޒޭޝަނަލް ސްޓްރަކްޗަރ. އޭގެ ތެރެއިން މި ހާޑް HRM އޮންނަ ކުންފުނިތަކުގަ ނޫނީ ވިޔަފާރިތަކުގަ މި ގެންގުޅެނީ ގިނައިން ހަމަ ޓޯލް، އުސް ހިންގުމުގެ އޮނިގަނޑެއް ގެންގުޅެނީ. އޭގެ މި އޮންނަނީ މިސާލަކަށް އެކަ މަތިން ތިރިއަށް ކަންތައްތަކެއް މި އޮންނަނީ. ހައިރާކީތަކެއް މި އޮންނަނީ. ވަރަށް ބައިވަރު ހައިރާކީތަކެއް، ލޭޔަރތަކެއް، ފަށަލަތަކެއް މި ހުންނަނީ. އެހެންވީމަ މި ޕްރެޒިޑެންޓާ، ވައިސް ޕްރެޒިޑެންޓާ، އޭނާގެ ދަށުން މިސާލަކަށް މި ވަކީލުންނާ، ދެން މިހެން ގޮސް ބައިވަރު ބައިވަރު ފަށަލަތަކެއް މި އަންނަނީ. އެހެންވީމަ އެކަހަލަ ތަނެއް މި ވިޔަފާރީގެ މި އެ ސިފަޔަކީ އެކަ ހިންގުމުގެ އޮނިގަނޑު ވަރަށް އުސްވާނެ. ސާފުވެއްޖެތޯ؟ ސޯ އެހެންވީމަ ތި އަނެއް މައްސަލަތައް ހުށަހެޅުން ވަރަށް ދަތިވާނެ ދޯ؟ ވަރަށް ދަތިވާނެ އިނގޭތޯ. މައްސަލަތަކެއް އަސްލުގަ ހުރެ ނުވެސް އެޅޭނެ. އެ ވާހަކަ އައިސް ނޫންތޯ؟ މިހާރު މިތާގަ އަޅުގަނޑު މި ދެންނެވި މި މުއާމަލާތްތައް ވާހަކަ ދެއްކުމުގެ ބާރު. އާދެ، ވާހަކަ ދެއްކުމުގެ ވަރަށް މަދުވާނެ. އާއްމުކޮށް މުއާމަލާތް ކުރާނެ މަތިން ތިރިއަށް. މިވެނި ކަމެއް ކުރާނެ، މިވެނި ކަމެއް ކުރާނެ. މިވެނި ގޮތަކަށް ނިންމާނެ. އެގޮތަށް އަންނާނެ މުއާމަލާތްތައް. ތިރިން މައްޗަކަށް އެއްކަލަ މާ ރިޕޯޓް ކުރުމެއް ނޯންނާނެ. ދެން އެންމެ ފަހު ކަމަކަށް މާނައަކީ ދަށުން ތިބޭ މުވައްޒަފުންގެ ބަހެއް ނޯންނާނެ. ނޯންނާނެ، ނޯންނާނެ. އެމީހުން އަނެއްހެން ކިޔާދޭން ޖެހޭ. އެމީހުންގެ ބަހެއް ނުވެސް ވިކޭނެ، އެމީހުންގެ ބަހެއް ނުވެސް ހޯދާނެ. އެމީހުން ހަމަ މަޑުމަޑުން ތިބިގެން މަސައްކަތް ކުރީމަ ނިމުނީ. އަންގާ ގޮތަކަށް ކަންތައް، boss is always right. އެ އުސޫލު އޮންނާނެ. އާދެ. ދެން އެންމެ ފަހު ކަމަކަށް މިއޮތީ އޮޓޮކްރެޓިކް ލީޑަޝިޕް ސްޓައިލެއް އެމީހުންގެ، އެކަހަލަ ވިޔަފާރިތަކުގެ ގެންގުޅޭނީ އޮޓޮކްރެޓިކް ލީޑަޝިޕް ސްޓައިލެއް. އެހެންވީމަ، މީ އެކަލަ ޑިމޮކްރެޓިކް ލީޑަޝިޕް ސްޓައިލާ މުޅިން އިދިކޮޅު، ހަމަ ދިމާ އިދިކޮޅު. އެތާގަ އޮންނާނީ މިވެނި ގޮތަކަށް ކުރޭ، އެ ނިމުނީ. އެކަލަ މިލިޓަރީ ގޮތްގަނޑު އޮންނާނީ މި ޑިސިޝަން މޭކިންގ ވެސް. އެކަލަ މި މުވައްޒަފުންގެ ސޭއެއް ވެސް ބަހެއް ވެސް ނޯންނާނެ. ގޮތަކަށް ކުރާށޭ ބުނީމަ އެ ނިމުނީ. އެ ހިސާބުން އެ ނިމުނީ. އެހެންވީމަ އެއީ އެކަލަ އިންސާނީ ވަސީލަތްތައް މި ހަރުކަށިކޮށް އިންސާނީ ވަސީލަތްތައް ރާވާ ހިންގުމުގެ މައިގަނޑު ސިފަތަކަކީ. އިނގޭތޯ؟ ދެން މިއޮތީ މަޑުމައިތިރިކޮށް ނޫނީ ސޮފްޓް HRM. އޭގެ ފުރަތަމަ ކަމަކީ، މުވައްޒަފުންނަކީ ވިޔަފާރީގެ މުހިއްމު ވަސީލަތެއް ކަމަށް އެމީހުން ދެކޭނެ. ވާހަކަޔަކީ، އެއީ ހަމައެކަނި ވިޔަފާރީގަ ބޭނުންކުރާ މެޓީރިއަލް ގޮތުގައި ނޫނިއްޔާ، މި ރިސޯސެއް ގޮތުގައި އެކަންޏެއް ނޫނޭ އެމީހުން ދެކޭނީ. އެހެން ނަމަވެސް، މި އޭގެ އިތުރުން މި އެ މުވައްޒަފުންނަކީ ވިޔަފާރީގެ ބަޔެކޭ، އެ ކޮމްޕެޓިޓިވް، ކޮންމެ ވިޔަފާރިއަކަށް ވެސް ކޮމްޕެޓިޓިވް އެޑްވާންޓޭޖް ބޭނުންވާނެ. އެ ކޮންމެސް ދާއިރާއަކުން އޮންނާނެ. އެ ކޮމްޕެޓިޓިވް އެޑްވާންޓޭޖްގެ މާނައަކީ ވާދަވެރި މާހައުލެއްގަ މި ވިޔަފާރި ކުރަމުން ދާއިރު އެއްކަލަ ކޮމްޕެޓިޓިވް އެޑްވާންޓޭޖް ނެގޭ ކަމަށް ވަންޏާ އެމީހުންނަށް ވިޔަފާރި ކުރިއެރުވޭނެ. މީހުން ގަންނާނެ، މީހުންގެ ޑިމާންޑް ބޮޑުވާނެ އެ ވިޔަފާރީގެ އެ ޕްރޮޑަކްޓަކަށް. އެކަން ކުރެވޭނެ މި ވަސީލަތެކޭ އެއްކަލަ މީހުންނަކީ. އެހެންމަ މީހުންނަކީ ހަމައެކަނި އެއްކަލަ މެޓީރިއަލް އޮބްޖެކްޓެއްގެ ގޮތުގަ އެ ނޫނޭ އެމީހުން ދެކޭނެ. އެމީހުން ދެކޭނެ މީހުންނަކީ މީހުންނޭ. މީހުން ގޮތަށޭ އެމީހުންނަށް ޓްރީޓް ކުރާނީ. އެހެންމަ އެއްކަލަ ވިޔަފާރިއަށް ލިބޭނެ މުހިއްމު ކުރިއެރުން ލިބޭނެ ދާއިރާއެއް ކަމަށް އެ ދާއިރާ އެމީހުން ދެކޭނެ. އެހެންވީމަ މި މުވައްޒަފުންނަށް ވަރަށް ބޮޑަށް ސަމާލުކަން އެމީހުން ދޭނެ. މި ތަފާތު އެބަ ފާހަގަކުރެވޭ ދެއްތޯ. ހަރުކަށިކޮށް އެ ހިންގާ މީހުން ދެކޭ ގޮތުގަ އެ މީހުން ދެކެނީ އެ މުވައްޒަފުންނަކީ އެ ވަސީލަތެއް، ހަމައެކަނި ވަސީލަތެއް ގޮތުގަ. އެހެންވީމަ، އެއީ މި ވާހަކައަކީ މި ރިސޯސް، ހަމައެކަނި ރިސޯސެކޭ އެއީ. އެކަމަ މި މީހުން ދެކެނީ އެއީ ވިޔަފާރީގަ ވާހަކައަކީ މި ކޮމްޕިޓިޓިވް އެޑްވާންޓޭޖް ކުންފުންޏަށް ލިބިދާނެ، ލިބޭނެ ދާއިރާއެކޭ. އެއީ މީހުންނޭ، އިންސާނުންނޭ އެއީ. އެގޮތަށޭ މީހުން ދެކެނީ. އެއީ އޮބްޖެކްޓެއްގެ ގޮތުގައެއް ނޫން. މިތަންކޮޅު އަސްލުގަ ވިޔަފާރީގެ ބައެއްގެ ގޮތުގަ ދެއްތޯ އެމީހެއް ދެކެނީ. ވިޔަފާރީގެ ބައެއް ގޮތުގައި، އެ މީހުންނަކީ މީހުންނޭ، އިންސާނުން ގޮތުގައި އެމީހުން ދެކެނީ. އަނެއް މީހުން މި ދެކެނީ އެއީ ތިމަންނަމެންގެ މުދާގަނޑެއްގެ ގޮތުގަ. މުދާގަނޑެއް ގޮތުގައި. އާދެ، އާދެ. ދެން އޮތް ކަމަކީ، މުވައްޒަފުންނާ މެދު އިންސާނީ ފަރުދުންތަކެއްގެ ފަދައިން އަމަލުކޮށް، އެމީހުންގެ، މުވައްޒަފުންގެ ބޭނުންތަކަށް ވަރަށް ބޮޑަށް ރިއާޔަތް ކުރާނެ. އެކަމަ މިކަހަލަ މި ވިޔަފާރިތަކުގަ މިކަހަލަ ތަންތަނުގަ މުވައްޒަފުން ހިތްހަމަޖައްސާދޭން ވަރަށް މަސައްކަތް ކުރާނެ. އަބަދުވެސް ބޭނުންވާނެ. އެކަ މުވައްޒަފުންނޭ އެމީހުންގެ ކަންތައްތައް ކުރާނެ. އެއްކަލަ މި ކުރިން ދެންނެވި ނަތީޖާ ހާސިލް ކުރާ ވާހަކަ. މި ކުންފުންޏެއް މި އުފެދެނީ ހަގީގަތުގަ ނަތީޖާއެއް ހާސިލް ކުރަން، ކޮންމެސް ކަމެއް ކުރަން. އެ ކަންތައްތައް ކުރަން ތިބޭނެ މުވައްޒަފުންނެއް ނޫން. އެހެންމަ އެމީހުންނާ ދޭތެރޭ ރަނގަޅަށް ކަންތައް ކުރީމައި އެމީހުން ވެސް ރަނގަޅަށް ކަންތައް ކުރާނެ. އެހެންމަ އެ އުސޫލު އެމީހުން ގެންގުޅޭނީ. އެހެންވީމާ، ހަގީގަތުގަ އެއްކަލަ މުވައްޒަފުންގެ ބޭނުންތައް ވަރަށް ރަނގަޅަށް ދެނެގަންނާނެ، ވަރަށް ރަނގަޅަށް ބަލާނެ. ދެން އިންސާނީ ވަސީލަތް ރާވާ ހިންގުމުގެ ފޯކަސް މި އޮންނަނީ، އެ ފޯކަސް މި އޮންނަނީ އިންސާނީ ވަސީލަތް ކުރިއެރުވުމަށް ބާރުއެޅުމަށް. މި ކުރިން މި އެއްކަލަ ހާޑް HRMގަ މި ފޯކަސް މި އޮންނަނީ ހަގީގަތުގަ ވިޔަފާރިއަށް މުވައްޒަފުން ބޭނުންވާ ދާއިރާތަކާ އެ މުވައްޒަފުން ކުރަންޖެހޭ ކަންކަން ހޯދުމަށް ފަހު، އެކަންކަން ކުރުމަށްޓަކާ މުވައްޒަފުން ހޯދަން. ވާހަކައަކީ، މީގެ ފޯކަސް މި އޮންނަނީ ހާޑް HRMގަ މި އޮންނަނީ ފޯކަސް ބިނާވެފަ ވިޔަފާރިން ކުރަންޖެހޭ ކަންތައްތައް ކުރުމަށް. މީގަ ސޮފްޓް HRMގަ ފޯކަސް މި އޮންނަނީ ހަގީގަތުގަ އިންސާނީ ވަސީލަތް ކުރިއެރުމަށް ބާރުއެޅުމަށް. އެއީ މުޅިން، އެއީ ތަފާތަކީ. އެހެންވީމަ، އެކަލަ މުވައްޒަފުންގެ ބޭނުންތައް ވަރަށް ރަނގަޅަށް ދެނެގަންނާނެ. ވިޔަފާރީގަ އެމީހުންގެ ދައުރު ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދާނެ، ފާހަގަ ކުރާނެ. އެމީހުންނަށް ރަނގަޅު އިނާޔަތްތައް ދޭނެ. އެމީހުން މޯޓިވޭޓް ކުރަން މަސައްކަތް ކުރާނެ. އެމީހުން އެކަލަ އަބަދުވެސް ހިތްހަމަޖައްސާފަ ބައިތިއްބަން މަސައްކަތްތަކެއް ކުރާނެ. އެއީ ތަފާތަކީ. ފޯކަސްގެ ތަފާތަކީ. މި ހާޑް HRMގަ މި އޮންނަނީ، މި ވިޔަފާރިން ކަމެއް ކުރާނެ މި އުޅެނީ އެހެންމަ އެކަން ކުރުމޭ ބޭނުމައި. މީގަ މި ވާހަކައަކީ ފޯކަސް މި އޮންނަނީ އިންސާނީ ވަސީލަތް ކުރިއެރުމޭ މުހިއްމު ކަމަކީ. އެމަ ސާފުވެއްޖެތޯ؟ އާދެ. ދެން މައިގަނޑު ސިފަތައް އަނެއްކާވެސް މި މަޑުމައިތިރިކޮށް ނޫނީ ސޮފްޓް HRMގެ މައިގަނޑު ސިފަތައް. އިސްތިރާޖީ ފޯކަސް އޮންނާނީ ދިގު މުއްދަތުގެ މަސައްކަތްތެރިންގެ ޕްލޭންއަށް ބިނާވެފަ. އިސްތިރާޖީ ފޯކަސްއަކީ ސްޓްރެޓެޖިކް ފޯކަސް. އެ ސްޓްރެޓެޖިކް ފޯކަސް އަބަދުވެސް އޮންނާނީ އެކަލަ ވަރަށް ތަންކޮޅެއް ދިގު މުއްދަތެއް. މިކަލަ ހާޑް HRMގަ މި އޮންނަނީ ކުރު މުއްދަތުގެ ކަންތައްތަކަށް ފޯކަސް ކުރެވިފަ. މި ކުރިއަށް އޮތް 10 ދުވަހު ނޫނީ ކުރިއަށް އޮތް މަސްދުވަހުގެ ތެރޭގެ ކަންތައްތައް ނޫނީ ކުރިއަށް އޮތް އަހަރެއްގެ ތެރޭގެ ކަންތައްތައް ވާނެ ގޮތެއް އެމީހުން މި ފޯކަސް ކުރާނެ. މި ކުރިއަށް އޮތް އަހަރު ދުވަހުގެ ތެރޭގަ އަހަރުމެން ބޭނުންވާނެ އިތުރު ދެ މީހުން. މި ބޭނުމެއް ނުވާނެ، މިވެނި މީހަކު ބޭނުމެއް ނުވާނެ. އެހެން ވެއްޖިއްޔާ އެދިމާލުން އަހަރުމެންނަށް ސޭވް ކުރެވޭނެ. އެ ކަހަލަ ގޮތަކަށް އެމީހުންނަށް. އެކަމަ މި މީހުން ކަނޑައަޅާނީ މި ކަހަލަ މި ބާވަތުގެ ވިޔަފާރިތަކުން ކަނޑައަޅާނީ ހަގީގަތުގަ ތަންކޮޅެއް ދުރު މުސްތަގުބަލަށް، ތަންކޮޅެއް ދިގުކޮށް، ދިގު މުއްދަތުގެ ޕްލޭންތަކެއް އެމީހުން ހަދާނީ. މަސައްކަތްތެރިންނާ ބެހޭ ގޮތުން. މަސައްކަތްތެރިން މި ވޯކް ފޯސް، އެ ތަނުގަ މަސައްކަތް ކުރާ މުވައްޒަފުންގެ ޕްލޭން ބިނާވެފަ އޮންނާނެ ތަންކޮޅެއް ދިގު މުއްދަތަކަށް. އެހެމަ އެކަހަލަ ވިޔަފާރިތަކުގެ ހަގީގަތުގަ، މިސާލަކަށް ތަންކޮޅެއް ދަށުން މި ސެކްރެޓަރީއަކަށް ނޫނީ އެޑްމިން އޮފިސަރަކަށް ވަޒީފާއަށް ވަންނަ މީހާޔަށް މި އޮންނާނެ، މި ރާސްތާއެއް ފެންނަން އޮންނާނެ އެކަހަލަ މި ވިޔަފާރިތަކުގަ. އޭނަޔަށް މީގެ 10 އަހަރު ފަހުން އޭނަޔަށް ހުރެވޭނެ މިވެނި މަގާމެއްގަ. އެކަހަލަ މި ރާސްތާ ހުންނާނެ ފެންނަ. ކަލަ މި އަނެއް ވައްތަރުގަ ނުހުންނާނެ އެކަހަލަ ރާސްތާއެއް ފެންނާކަށް. ސާފުވެއްޖެތޯ؟ އާދެ. އާދެ. ދެން އޮތީ ދެފަރާތުގެ ދެމެދުގަ އާއްމުކޮށް ރަނގަޅަށް މުއާމަލާތް ހިނގާނެ. މީގަ ހަމައެކަނި ޓޮޕް ޑައުން މުއާމަލާތެއް، ހަމައެކަނި މަތިން ތިރިއަށް މުއާމަލާތް ހިނގުމެއް ނޫން މީގަ އޮންނަނީ. ދެފަރާތުގެ ދެމެދުގަ ވެސް ވާހަކައަކީ މެނޭޖްމަންޓާ މުވައްޒަފުންނާ އެ ދެމެދުގަ ވެސް މުއާމަލާތްތައް އަބަދުވެސް ހިނގަން، އާއްމުކޮށް ހަމަ ރަނގަޅަށް މުއާމަލާތް ހިނގަމުން ދާނެ. ހަމަ އެއްކަލަ މުވައްޒަފުން ބުނާ ރަނގަޅު ވާހަކަ ވެސް އެމީހުން ގަބޫލު ކުރާނެ. އެމީހުން ވެސް އަންގާ އެންގުންތަކަށް މުވައްޒަފުން ހަމަ ވާހަކައަކީ އަމަލު ކުރަމުން ދާނެ. އެހެންވީމަ އެ މުއާމަލާތްތައް ހިނގަމުން ދާނެ. ދެން ވާދަވެރި ރަނގަޅު ވަޒީފާގެ އޮނިގަނޑެއް، ކޮމްޕެޓިޓިވް ވަޒީފާގެ އޮނިގަނޑެއް އޮންނާނެ އެކަހަލަ ތަންތާގަ. މާނައަކީ މި ތަނެއްގަ ވަޒީފާ އަދާކުރާއިރުގަ ހަގީގަތުގަ ކޮމްޕެޓިޓިވް ވަޒީފާގެ އޮނިގަނޑެއް އޮތީމަ ދެއްތޯ މި މުވައްޒަފުންނަށް އަސްލު ކުރިއެރުން އެ މީހާ އިހުސާސް ކުރެވޭނެ ތިމަންނަޔަށް ކުރިއެރުން އެބަ ލިބެޔޭ. މި މިސާލަކަށް ތި ފާހަގަކުރެއްވީތާ މި ޕްރައިޒް އެ ކުރަނީ ބޭކާރު ކަމެކޭ، ނުލިބޭ، ކުރިއެރުމެއް ވެސް ނުލިބޭ. އެހެންވީމަ އެއާ ޚިލާފަށް މިކަހަލަ މި މާހައުލުތަކުގަ މިކަހަލަ މި ވިޔަފާރިތަކުގަ އޮންނާނެ އެއްކަލަ އޮނިގަނޑު ރަނގަޅަށް ރޭވިފަ، އެ މުވައްޒަފުންނަށް ވާދަ ކުރެވޭނެ ގޮތަށް، އެ ވާދަވެރިކަން މި އޮންނަނީ އެއްކަލަ ހެލްދީ ވާދަވެރިކަމެއް ގާއިމު ކުރެވޭ މިންވަރަށް އޮންނާނެ. އަންހެލްދީ ވާދަވެރިކަމެއް ނޫން އޮންނާނެ. އެމީހުންގެ ވާދަވެރިކަމުގެ ތެރެއިން ހަގީގަތުގަ ރަނގަޅު ރިލޭޝަނެއް ބިލްޑް ވެގެން އައިސް އެއްކަލަ މި ވިޔަފާރީގެ މައިގަނޑު މަޤްޞަދުތައް ހާސިލްވާ ގޮތަށް އެ އޮންނާނެ އެ އޮނިގަނޑު ރޭވިފަ. ދެން އަނެއްކާ ޕަރފޯމެންސާ ގުޅިފައިވާ ނޫނީ މި އިނާޔަތްތައް ވެސް ހުންނާނެ ލިބެން. މިސާލަކަށް ބޯނަސް. ބޯނަސް އެއީ ޕަރފޯމެންސް ބޭސް އިނާޔަތެއް. ދެން މިސާލަކަށް ފައިދާ، ޕްރޮފިޓް ޝެއަރިން. އެވެސް ހަމަ ޕަރފޯމެންސް ބޭސް މިސާލަކަށް ހުންނާނެ. މިސާލަކަށް ހިއްސާ މި ދިނުން. ބައެއް މުވައްޒަފުން ތިބޭނެ މިސާލަކަށް ތަންކޮޅެއް ރަނގަޅަށް މަސައްކަތްކޮށްގެން މިވެނި މަގާމަކަށް އައިމާ މިކަހަލަ މަގާމުތައް އުޅޭ މީހުންނަށް އެ ކުންފުނީގެ ހިއްސާދާރުން ގޮތުގަ އެމީހުން ކަނޑައެޅިގެން ދާނެ، އެމީހުންނަށް ހިއްސާ ލިބޭނެ. އެހެން ވެއްޖިއްޔާ އެމީހާ ބޭނުންވާނެ ދެއްތޯ ތަންކޮޅެއް ރަނގަޅަށް މަސައްކަތްކޮށްގެން އެ ލަނޑުދަނޑިތައް ނޫނީ ޓާގެޓްތައް ހާސިލް ކުރަން. އެކަހަލަ ގޮތަކަށް އޮންނާނެ ކަނޑައެޅިފަ. ދެން މަސައްކަތް ހޯދުމަށް އެ މާނަޔަކީ ތިމަންނާޔަށް އޭތި ޑެލިގޭޓް ކުރޭތޯ މި މަސައްކަތް ކުރާނެ. އެކަލަ މި ކުރިން ދެންނެވިންތާ ދެފަރާތުގެ ދެމެދުގަ ވެސް އާއްމުކޮށް ރަނގަޅަށް މުއާމަލާތް ހިނގާނެ. އެމަ އެ ކަމުގެ ތެރެއިން އޮންނާނީ ރަނގަޅު މި ރިލޭޝަނެއް އަސްލުގަ ބިލްޑް ވެފަ. އެހެންވީމަ މި އިތުބާރު މި ވެރިންނަށް އަސްލުގަ މުވައްޒަފުންނާ ދޭތެރޭ އިތުބާރު އޮންނާނެ. އެހެން އޮތީމާ އެކަލަ މަސައްކަތް، އިތުރު މަސައްކަތްތައް ވެސް ރަނގަޅު މަސައްކަތް ހޯދުމަށް ވެސް އެކަލަ މުވައްޒަފުން މަސައްކަތް ކުރާނެ. އަނެއްކާ އެ ލިބޭނެ ވެސް ލިބޭނެ، ދޭނެ ވެސް ދޭނެ، ހަވާލު ވެސް ކުރާނެ. މި ޒިންމާ ވެސް އެމީހުންނަށް ހަވާލު ކުރާނެ، ޒިންމާ އުފުލަން ވެސް އެމީހުން ރެޑީވާނެ. އެމަ މި އެ ޒިންމާ އުފުލުމަށް ވާހަކަ މި ވިޔަފާރިން ބާރު ވެސް އަޅާނެ. އެ މުވައްޒަފުން ބާރުވެރި ކުރުވާނެ. އެމަ އެއީ މި އެކަމް މީގެ ދިމާ އިދިކޮޅަށް އޮންނާނީ ހަގީގަތުގަ ހާޑް އެޗްއާރްއެމްގަ އޮންނާނީ މީގެ ދިމާ އިދިކޮޅަށް. ދެން ދެން މިއޮތީ މުވައްޒަފުންނަށް ތަމްރީނު ބޭނުންވާ ދާއިރާތަކާ ކުރިއެރުން ބޭނުންވާ ދިމާތައް ފާހަގަ ކުރެވޭ ފަދަ ފެންވަރު ބެލުމުގެ ނިޒާމެއް އޮންނާނެ އެތަންތާގަ. މިތަންތާގަ ވާހަކަޔަކީ މުވައްޒަފުން އެ ފެންވަރު ބެލުމުގެ އެޕްރައިސަލް ސިސްޓަމަކީ އެ މުވައްޒަފަކަށް ކުރިއެރުން ދިނުން. އެ މުވައްޒަފަކަށް ކުރިއެރުން ދިނުން. ކޮންމެހެން އޭނާގެ ކުރިއެރުން ހުއްޓުވުމެއް ނޫން އޭގެ ބޭނުމަކީ. އޭނާ މި ވާހަކައަކީ ގޯސްކަން ކަނޑައެޅުމެއް ވެސް ނޫން އޭގެ ބޭނުމަކީ، އެ ނިޒާމުގެ ބޭނުމަކީ. ދިވެހިރާއްޖޭގަ އަސްލުގަ މި އޮންނަނީ ސިވިލް ސަރވިސްގަ ހަގީގަތުގަ ސޮފްޓް އެޗްއާރްއެމްގަ މި އޮންނަ ކަހަލަ ނިޒާމެއް މި އޮންނަނީ. އެހެންނަމަވެސް، އެ ބައެއް ހާލަތްތަކުގަ އެ މަސައްކަތް ކުރަން ތިބޭ މީހުން އެކަލަ ސުޕަވައިޒަރުންގެ އެ ކަހަލަ ވިސްނުމެއް ހުންނަނީ. އެމީހުންނަށް ހީވެފަ އޮންނަނީ މި އެޕްރައިޒް ކުރުމަކީ އޭނަގެ ފޯލްޓް ހޯދުމޭ. ހަގީގަތުގަ މުވައްޒަފުގެ ފޯލްޓް ހޯދުމޭ، އެޕްރައިޒް ކުރުމުގެ މާނަޔަކީ. އެހެންވީމަ އެ ވިސްނުން ހުންނަ ކަމަށް ވަންޏާ ހަގީގަތުގަ ރަނގަޅު ސިސްޓަމެއް އެމީހުން މި ގާއިމް ކުރަން ބޭނުން ވިޔަސް އެ މި ނުވެދާނެ އަސްލު ހަގީގަތުގަ. މި ދެން އޮތީ މި ފްލެޓް، ކުރިން ދެންނެވީމުންތޯ، ފަތި ނޫނީ ހަމަ ހިންގުމުގެ އޮނިގަނޑު އޯގަނައިޒޭޝަން ސްޓްރަކްޗަރެއް އޮންނާނެ. މާ އެއްކަލަ ލޭޔަރތަކެއް ނޯންނާނެ މާގިނަ އެއްކޮނެ. އޮންނާނީ އެކެއްގެ މިސާލަކަށް ބެލުމުގެ ދަށުގަ ތަންކޮޅެއް ގިނަ މީހުން ތިބެން ޖެހުނަސް އެ މާގިނަ ލޭޔަރތަކެއް ނޯންނާނެ. މި ޓޯލް އޮނިގަނޑެއްގަ އޮންނަ ގޮތަކީ ހަގީގަތުގަ އެކެއްގެ ދަށުގަ ތިބޭނެ ތަންކޮޅެއް މަދު މީހުން، އެމީހުންގެ ދަށުގަ ތިބޭނެ ތަންކޮޅެއް މަދު މީހުން، އެމީހުންގެ ދަށުގަ ތިބޭނެ ތަންކޮޅެއް މަދު. އެގޮތަށް ގޮސް މި ފަށަލަތަކެއް އޮންނާނެ. އެކަމަކު މި އޮނިގަނޑުގަ އޮންނާނެ ހަގީގަތުގަ އެކެއްގެ ބެލުމުގެ ދަށުގަ ތަންކޮޅެއް ގިނަ މީހުން ތިއްބަސް އެމީހުން ތިބޭނީ ހަމައެކަނި މި ފަށަލަތަކަކަށް ނުވާ ގޮތަށް ތިބޭނީ. އެހެންވީމަ ވާގޮތަކީ އެއްކަލަ މި ޝަކުވާޔާ، ކޮމްޕްލެއިންޓްސްއާ، ނޫނިއްޔާ ޚިޔާލާ ކަންތައްތައް އެއްކަލަ މި ތަންކޮޅެއް މި އެއްކަލަ މައްޗަށް ގެންދިޔުމަށް ތަންކޮޅެއް ފަސޭހަވާނެ. ދެން އެންމެ ފަހުކަމަކަށް މިއޮންނަނީ މިތާގަ މިކަހަލަ ވިޔަފާރިތަކުގަ މިކަހަލަ ތަންތާނގަ އޮންނާނީ ޑިމޮކްރެޓިކް ލީޑަރޝިޕެއް. ލީޑަރޝިޕް ސްޓައިލްގަ އޮންނާނީ ޑިމޮކްރެޓިކް ލީޑަރޝިޕް ސްޓައިލެއް. އެހެންވީމަ މީ މިހާރު މި ދެ ބާވަތުގެ ތަފާތަކީ. އެހެންވީމަ އިތުރު ސުވާލެއް އެބައޮތްތޯ؟ ދެން އޮތް މިހާރު މިރޭ މިވީ ގޮތުން 9:40 މިހާރު ދެއްތޯ؟ އެހެންވީމަ މި ކުރިއަށް ގެންދަންވީ ދެއްތޯ؟ ގެންދަންވީ ކަމަށް އަޅުގަނޑަށް ފެންނަ. އާދެ. 10 ޖަހަން ނިންމާލާތޭ ކަމަށް. 10 ޖަހަން ނިންމާލަން. އެހެންވީމަ 10 ޖަހަން ނިންމާލަން. އިރާދަކުރެއްވިއްޔާ އެހެންވީމަ ކުރިއަށް ގެންދާނީ. އަޅުގަނޑު ކުޑަކޮށް ފެންތައްޓެއް. އާދެ، ދެން އެހެންވީމާ ދާންވީ މޮޑެލްތަކާ ދިމާލަށް. ފުރަތަމަ މޮޑެލްއަކީ މިޗިގަން މޮޑެލް. އިނގޭތޯ؟ އަޅުގަނޑަށް ހީވަނީ މި ހަމައެކަނި މިޗިގަން މޮޑެލްގެ ވަކި ބަޔަކާ ހަމައެއް ހެން މިރޭ ދާނީ ދެއްތޯ؟ ފުރަތަމަ މިޗިގަން މޮޑެލް ނޫނީ މެޗިން މޮޑެލް ވެސް ކިޔާ އުޅޭ. މި ތައާރަފް ކުރެވިފަ މިވަނީ އަސްލުގަ މި ތައާރަފް ކުރި މީހާގެ ނަމަކީ ފްރޮމް ބްރޫން. އޭނަ މި އެމީހުންގެ އެ ޓީމެއް އޮތީ ފްރޮމް ބްރޫން، ޓިޗީ، ދެން ޑެވާން. އެ ދެމީހުންގެ އެމީހުންގެ އެ ޓީމުން އެ ތައާރަފް ކުރި މޮޑެލްއެއް މިޗިގަން މޮޑެލްއަކީ. މި މޮޑެލް ތައާރަފް ކުރެވިފަ މިއޮތީ 1984 ވަނަ އަހަރު މިޗިގަން ބިޒްނަސް ސްކޫލްގަ ތައާރަފް ކުރެވިފަ ވަނީ. ދެން މި ބިޒްނަސް ސްކޫލޭ އެހެން ދެންނެވިޔަސް ހަގީގަތުގަ މީ އެއްކަލަ ބޮޑެތި ޔުނިވަރސިޓީތައް މި ހުންނަނީ. އެމީހުން އެކަ ސްކޫލޭ ކިޔަސް. ދެން އަޅުގަނޑުމެންގެ ތެރޭގަ ސްކޫލޭ ބުނީމަ ވަރަށް ތަންކޮޅެއް ބައެއް މީހުންނަށް ވަރަށް ބުނެފާނެ އޭ ތީ ސްކޫލެއް ނުހޭ ތީ. ތީ ކޮންތަނެއްހޭ؟ މިކަހަލަ ވިސްނުމެއް ވެސް އައިސްދާނެ. އާދެ. ދެން މި މޮޑެލްގެ އެންމެ މުހިއްމު ކަމެއް ދީފަ ވަނީ ވިޔަފާރި ހިންގުމުގެ ވައްޓަފާޅިއަށް. އެއީ އިންސާނީ ވަސީލަތްތަކާ އެހެން ވަސީލަތްތައް ކަނޑައެޅިގެންދަނީ އަސްލުގަ އެ ބިޒްނަސް ސްޓްރެޓެޖީގަ ކަނޑައެޅިފައިވާ ކަންކަން ހާސިލް ކުރަން ވެގެން. އެކަ ކުރިން ދެންނެވިންތަ؟ ނަތީޖާ، އެ ނަތީޖާ ހާސިލް ކުރުމޭ އެ ވިޔަފާރި އުފެދިފަ ހުންނަނީ ވަކި ކަންތައްތަކެއް ކުރާށޭ. އެ ކަންތައްތައް އޮންނާނީ އެކަލަ ބިޒްނަސް ސްޓްރެޓެޖީގަ ކަނޑައެޅި ބަޔާން ކުރެވިފަ. އެކަންކަން ހާސިލް ކުރުމަށް މި ވާހަކަ އިންސާނީ ވަސީލަތް ހޯދަނީ. އެހެންވީމަ އެ ވަސީލަތް ފުރިހަމައަށް ބޭނުން ކޮށްގެން ހަގީގަތުގަ އެއްކަލަ ނަތީޖާ ހާސިލް ކުރެވޭނީ. އެހެން ވީމާ އެއްކަލަ މި މޮޑެލްގެ އެންމެ މުހިންމު ކަމެއް ދީފަ ވަނީ އެ ވިޔަފާރި ހިންގުމުގެ ވައްޓަފާޅިއެއް ނޫނިއްޔާ އިންސާނީ ވަސީލަތްތައް ބޭނުން ކުރާ ވައްޓަފާޅިއެއް. ދެން މި މޮޑެލްގެ ބާރު އަޅާފަ އަޅަނީ ވިޔަފާރިން ނަފާ ހޯދުމަށްޓަކާ ވީހާވެސް ކުޑަ އަގެއްގަ މުވައްޒަފުން ހޯދާ އެންމެ ފުރިހަމައަށް އެ މުވައްޒަފުންގެ ބޭނުން ހިފުމަށް. މި ދެން އެ މޮޑެލްގަ، މި މޮޑެލްގަ ބުނާ ގޮތުން ވެއްޖިއްޔާ ހަގީގަތުގަ އެ ވިޔަފާރީގަ ހުރި ވަސީލަތެއް ބޭނުން ކޮށްގެން، އެ ވަސީލަތަކުން އެކަން ވިޔަސް ނުވިޔަސް މައްސަލައެއް ނެތް، އެވަގުތަކު ހުރި ވަސީލަތެއް ބޭނުން ކޮށްގެން އެއްކަލަ މި ނަތީޖާ، ސްޓްރެޓެޖީގަ އެވާ ނަތީޖާ ހާސިލް ކުރަން ޖެހޭނެ. އެއީ މި މޮޑެލްގެ މި އެއްކަމަކީ. ނޫނީ ދެން މުވައްޒަފުންނަށް ހޭދަކުރާ މިންވަރު ވަރަށް ބޮޑަށް މަދުކޮށް، ކަންކަން ހާސިލް ކުރުމަށް އަސްލުގަ ބާރު އަޅާނެ. އެހެންވީމަ މި މޮޑެލް ބޭނުން ކުރާ އަސްލުގަ މުއައްސަސާއަށް ބޮޑެތި ބަދަލުތަކެއް ގެނެސް، މުވައްޒަފުންގެ އަދަދު މަދުކުރާތަން ވެސް ވަރަށް ގިނަ ފަހަރަށް އަންނާނެ. އެއީ ހަގީގަތުގަ އެވަގުތަކު ހުރި އެއްޗަކުން އެ ކަންތައްތައް ކުރަން ބޭނުންވާތީ ހަގީގަތުގަ ބޮޑެތި ބަދަލުތަކެއް ވެސް ގެންނަން ޖެހިއްޖިއްޔާ އެ ގެންނާނެ. އެ ނަތީޖާ ހާސިލް ވަނީ އެ ބަދަލުތަކެއް ގެނެސްގެން. އެހެން ވެއްޖިއްޔާ އެކަން ކުރާނެ. ދެން މި ދަނީ އަސްލުގަ މި މޮޑެލް އަސްލު ތަންކޮޅެއް ބޮޑަށް މި ކިޔާދިނުމަށް އަސްލު ހަގީގަތުގަ. މި މޮޑެލްގަ އަސްލުގަ އެ މޮޑެލްގަ ބުނާ ގޮތުން ވެއްޖިއްޔާ އެންމެ މުހިންމީ މުއައްސަސާގެ ބޭނުންތައް. މީގަ މި އެއްކަލަ ތަފާތު ކުރުން މި އަންނަނީ މުއައްސަސާގެ ބޭނުމާ މުވައްޒަފުގެ ބޭނުމާ. އެހެންވީމަ މުވައްޒަފުގެ ބޭނުމެއް ނޫނޭ މުހިންމީ، މުއައްސަސާގެ ބޭނުމޭ މުހިންމީ. އެހެންވީމަ އެގޮތަށް އަސްލުގަ ވިސްނާނީ މި މޮޑެލްގަ މި އޮންނަނީ އެ ވިސްނުން. ދެން މުއައްސަސާ އުފެދިފަ ވަނީ ވަކި ކަންތައްތަކެއް ހާސިލް ކުރަން. އެހެންވީމަ އެކަ އިސްތިރާޖީ ހިންގުން އެހެން ވެސް އޮންނާނީ. އެހެންވީމަ އެކަންތައްތައް ހާސިލް ވާ ގޮތަށް. އެކަންތައްތައް ހާސިލް ނުވާ ކަމަށް ވަންޏާ އެ ހިންގަން ތިބި މީހުން ވެސް އެ ފެއިލްވީ. އެހެންވީމަ އެކަންކަން ހާސިލް ކުރަން އެ މުއައްސަސާ އުފެދިފަ ހުރީ. ވިޔަފާރި އުފެދުނީ މިކަމެއް ހާސިލް ކުރަން ވެގެންނޭ. އެހެންވީމަ އެކަން ހާސިލް ވާ ގޮތަށޭ ކަންތައްތައް ކުރެވެން ވާނީ. ދެން އިސްތިރާޖީ ހިންގުން އެ މޮޑެލްގަ އޮންނާނީ މައިގަނޑު ތިން ކަމަކަށް ބިނާކޮށްފަ. އެ ކަންކަން ވެސް ވާނީ އެއްކަމެއް އަނެއްކަމާ އަސްލު ގުޅިފަ އޮންނާނީ. އިންޓަރިލޭޓެޑް ތިން ކަމެއް އެއީ. އިސްތިރާޖީ ހިންގުން ބިނާވެފަ ވާ އިންޓަރިލޭޓެޑް ތިން ކަމެއް އެއީ. އެންމެ އެއްކަމަކީ މުހިންމަތާ އިސްތިރާޖު. އެއީ، މުހިންމަތަކީ ދިވެހި ބަހުން މިހާރު މި ކިޔަނީ އެއްކަލަ ވިޝަން، މިޝަންއަށް މި ކިޔަނީ މި ވިޝަން އާދެ. ވިޝަން މި ކިޔަނީ މުހިންމަ. ދެން އިސްތިރާޖު އެއީ މުއައްސަސާ އުފެދުނު ބޭނުން އަސްލުގަ. އިސްތިރާޖަކީ ސްޓްރެޓެޖީ. އެހެންވީމަ އެކަމަ އެއީ ހަގީގަތުގަ މީ މުއައްސަސާ އުފެދުނު ބޭނުން. އެއީ އެއްކަމަކީ. ދެވަނަ ކަމަކީ އެ އޯގަނައިޒޭޝަން ސްޓްރަކްޗަ ހިންގުމުގެ އޮނިގަނޑު. މީހުން، އޯގަނައިޒޭޝަނަލް ސްޓްރަކްޗަ ހިންގުމުގެ އޮނިގަނޑު، މީހުން ބޭނުންވާ ދާއިރާތަކާ، ކުރަންޖެހޭ މަސައްކަތްތަކާ، ކަންކަން ހުންނަން ޖެހެނީ ރަސްމީ ގޮތުން އަސްލުގަ ހަމަޖެހިފަ. ވަރަށް ރަސްމީ ތަންތަނުގެ ގޮތުގަ އޮންނާނީ. ދެން ތިންވަނަ ކަމަކަށް މި އޮންނަނީ ހަގީގަތުގަ ހިއުމަން ރިސޯސް ނިޒާމެއް އޮންނަން ޖެހެނީ ކަނޑައެޅި ބިނާވެފަ، ބަޔާން ކުރެވިފަ އޮންނަން ވާނީ. އަދި އެގޮތް ހަގީގަތުގަ ސަސްޓެއިން ވެސް ކުރެވޭ ގޮތަކަށް އޮންނަން ވާނީ. އެއީ މި ދެމެހެއްޓޭ ކަމެއް ގޮތުގަ އޮންނަން ވާނީ. އެހެންވީމަ މީހުންނަށް އަސްލުގަ ވަޒީފާ ދެނީ ކަނޑައެޅޭ ކަންކަން ހުރީމާ، އެކަންކަން ކުރަން. އެހެންވީމަ، އެމީހުންގެ ޕަރފޯމެންސް އަސްލުގަ ބެލެން ޖެހޭނެ. އަދި ހަމަ އެއާއެކީގަ ދެވޭ އިނާޔަތެއް ވެސް އޮންނަން ޖެހޭނެ އެއްކަލަ ޕަރފޯމެންސަށް ރިއާޔަތް ކޮށްފަ ނޫނީ އެމީހުންގެ އުފެއްދުންތެރިކަން އެއްވަރެއްގަ ނޫނީ އެ ގޮތެއްގަ ދެމެހެއްޓޭ ގޮތަށް އެމީހުންގެ ޕަރފޯމެންސް، އެމީހުންގެ އިނާޔަތްތައް ވެސް ހުންނަން ވާނެ. އެމީހުންނަށް ލިބޭ ރިވޯޑް ވެސް ހުންނަން ވާނެ އެގޮތަށް. އެހެންވީމަ އެއީ މި މޮޑެލްގެ މި މައިގަނޑު ކަމަކީ. އިނގޭތޯ؟ ދެން މި މޮޑެލްގަ މި އޮންނަނީ ހަގީގަތުގަ މި އެތެރެއާ ބޭރުގެ އިންޓަރނަލް އެންޑް އެކްސްޓަރނަލް އިންފްލުއެންސެސް. މީ އެއް ކަމެއް. މީގަ މި ފާހަގަކުރެވޭނެ މި ޓްރަޔެންގަލް، މި ޓްރަޔެންގަލްގެ ބޭރުން މި ފެންނަނީ އިކޮނޮމިކް ފޯސަސް، ޕޮލިޓިކަލް ފޯސަސް، ކަލްޗަރަލް ފޯސަސް. މި ކަންތައްތަކަކީ ހަގީގަތުގަ އެތެރޭގަ މިހުރި އެކަލަ މިޝަން އެންޑް ސްޓްރެޓެޖީއާ، އޯގަނައިޒޭޝަން ސްޓްރަކްޗާ، ހިއުމަން ރިސޯސް މެނޭޖްމަންޓާ، މި ކުރިން މި ދެންނެވި ތިން ކަންތައް ހަގީގަތުގަ. ކުރިން މި ފާހަގަކުރެވުނު ތިން ބައި، މި އިންޓަރިލޭޓެޑް ތިން ބައެއް. އެހެންވީމަ މި ކަންތައްތަކުގެ ތެރޭގައި މި ވިޔަފާރި އަސްލުގަ ހިނގަމުން ދާނީ މި ކަންތައްތަކުގެ ތެރޭގަ މި ކަންތައް. އެހެންވީމަ މި ކަންތައްތަކަށް ނުފޫޒު ފޯރާ އެކި އެކި ފޯސްތައް މި ހުންނަނީ. އެއްކަމަކީ ކަލްޗަރަލް ފޯސަސް. މިސާލަކަށް އެތަނެއްގަ މީހުން އުޅޭ ނޫޅޭ ގޮތް. ގަލޮޅުގަ. މިސާލަކަށް ރޭގަނޑު ތަންކޮޅެއް އަވަހަށް ނިދުން. ނޫނީ އަނެއްބައި ތަންތާގަ މިސާލަކަށް ކޮންތާކު ޑައިނަމޯ ރޭގަނޑު 11 ޖަހާއިރު ވެސް ނޫނީ 2 ޖަހާއިރު ވެސް ނުނިދާ ނައިޓް ލައިފް ތަންކޮޅެއް ރަނގަޅަށް އެތާގަ އޮތުން. އެވެސް އެއްކަލަ ކަލްޗަރގެ ތެރޭގަ ހިމެނޭ ތަން. މީ ހިނގާ ދާ މާދަމާ އެތަނަށް. ނިޝްރީން. ނިޝްރީން. ނިޝްރީން، އަޅުގަނޑުމެން އެންމެން ގޮވައިގެން ދިޔައީ ރަނގަޅުވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެންނަށް ދެވޭނެ ގޮތަކަށް ތިކަން ރާވާ. ސޮރީ ވަރަށް ބޮޑަށް. އާދެ. އެހެންވީމަ، މި މިސާލަކަށް ދެން އޮތީ އިކޮނޮމިކް ފޯސަސް. އިކޮނޮމިކް ފޯސަސްތަކުގެ ތެރޭގަ މިސާލަކަށް ބަލަމާ ހިނގާ އަގުތަކާ، މި ބާކީ ލޯނު ލިބޭ މިންވަރާ، އިންވެސްޓްމަންޓް އެތާގަ ހިނގާ، މި އިތުރަށް މިސާލަކަށް ވިޔަފާރި އުފެދިގެން މި އެމީހުންނަށް ވަޒީފާ ލިބޭނެ ގޮތްތަކާ، އިންޓްރެސްޓް ރޭޓް ކަނޑައެޅޭ މިންވަރާ، މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް މި އިކޮނޮމިކް ފޯސަސްގެ ތެރޭގަ ހިމެނޭ. އެހެންވީމަ މި ހުރިހާ އެއްޗަކީ ވެސް އަސްލުގަ މި އެއްކަލަ ވިޔަފާރި ހިންގުމަށް ނުފޫޒު ފޯރުވާ ދާއިރާތަކެއް. ދެން އަނެއްކާ ޕޮލިޓިކަލް ފޯސަސް. ޕޮލިޓިކަލް ފޯސަސްގެ ތެރޭގަ އޮންނާނެ އެއްކަލަ ގާނޫނު ހެދުމުގެ ބައިވެސް، ގާނޫނުތައް ވެސް ހުންނާނެ. އެހެންވީމަ މި ހުރިހާ ކަމަކީ ހަގީގަތުގަ ވިޔަފާރި ހިންގުމުގަ މި ނުފޫޒު ފޯރުވާ ބަހާތައް، ފޯސަސްތައް، ބާރުތައް. އެހެންވީމަ މިކަންތައްތަކުގެ ތެރެއިން ހަގީގަތުގަ މިކަންތައްތަކުގެ ތެރޭގަ ވިޔަފާރި މި ހިނގަނީ. ހިނގާއިރުގަ ފުރަތަމަ ކަމަކީ، އެއްކަމަކީ މިޝަން، ވިޔަފާރި އުފެދުމުގެ މައިގަނޑު ބޭނުން. ދެން މި އޮންނަނީ އޮގަނައިޒޭޝަން ސްޓްރަކްޗަރ. އެއީ ހިންގުމުގެ އޮނިގަނޑު ވަރަށް ރަނގަޅަށް ރޭވިފަ އޮންނަންވާނެ. ދެން މި އޮންނަނީ ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް. ރަނގަޅަށް އިންސާނީ ވަސީލަތްތައް ބެލެހެއްޓި ހިންގެން ޖެހޭނެ. އެއީ މި ދަންނަވާ ވާހަކައަކީ، މީގަ މި ބުނާ ވާހަކައަކީ. މިއާ ބެހޭގޮތުން އިތުރު ސުވާލެއް އެބައޮތްތޯ؟ އަސްލުގަ މި ވާނުވާ އެނގިއްޖެތޯ؟ މިހާރު ކުރިން މި ދެންނެވިންނުތޯ މި ތިން ބައި. މި ފުރަތަމަ އެއްބައި، މި ދެވަނަ ބައި، މި ތިންވަނަ ބައި. މި ތިން ބައިގެ އަސްލުގަ މި އޮންނަނީ އިންޓަރިލޭޓެޑް އެއްޗެއް ގޮތަށް މި އޮންނަނީ. މިޔާ މިޔާ ވެސް ގުޅިފަ މި އޮންނަނީ. މިޔާ މިޔާ ވެސް ގުޅިފަ މި އޮންނަނީ. މިޔާ މިޔާ ވެސް ގުޅިފަ މި އޮންނަނީ. ހަގީގަތުގަ މީތި އޮންނާނެ މިޔާ މިޔާ ވެސް ގުޅިފަ އޮންނާނެ. މިޔާ މިޔާ ވެސް ގުޅިފަ އޮންނާނެ. މިޔާ މިޔާ ވެސް ގުޅިފަ އޮންނާނެ. މާނަޔަކީ މި މިޝަންއަށް އަސަރު ކުރާނެ، މިޝަން ސްޓްރެޓެޖީ، މި އެންޑް ސްޓްރެޓެޖީއަށް އަސަރު ކުރާނެ އަސްލު ހަގީގަތުގަ ހިއުމަން ރިސޯސް، އިންސާނީ ވަސީލަތްތައް މެނޭޖް ކުރެވެމުންދާ ގޮތުން ވެސް. ދެން އަނެއްކާ އެއްކަލަ މިޝަންގެ ނޫނިއްޔާ އެ ކުންފުނި އުފެދުން ބޭނުން ހަގީގަތުގެ އޭގެ އަސަރު ކުރާނެ މި އިންސާނީ ވަސީލަތްތައް މި އެ ތަނުގަ މެނޭޖް ކުރާ ގޮތަށް ވެސް. އެ މި ދަންނަވާ ވާހަކައަކީ. ސާފުވެއްޖެތޯ؟ ވެއްޖެ ސާ. އާދެ. އެހެމަ އެއީ އިންޓަރެލޭޝަންއަކީ. ދެން މި އޮންނަނީ މި މިޗިގަން މޮޑެލްގެ ސަރކަލް އޮފް ހިއުމަން ރިސޯސް. ހިއުމަން ރިސޯސް ސަރކަލް ނޫނީ ސައިކަލް. އެ އިންސާނީ ވަސީލަތުގެ ބުރު. މީގަ މި އިންނަ ޕަރފޯމެންސް. މި ޕަރފޯމެންސަކީ އަސްލުގަ it's a function of all the human resources components. މާނައަކީ ފަންކްޝަނަކަށް ވެއްޖިއްޔާ، ފަންކްޝަނަކަށް ވެއްޖިއްޔާ ތީގެ ތެރެއިން ބައެއް ބޭފުޅުން ކިޔަވާފަ ކަންނޭނގެ ހުންނާނެ. އަޅުގަނޑު އެހާ މޮޅެއް ނުވާނެ މި ފަންކްޝަނަކަށް. ފަންކްޝަނެއްގެ މާނައަކީ އަސްލުގަ މި ހުރިހާ ކަމަކުން އަސަރު ކުރާ ކަމެކޭ މީ ޕަރފޯމެންސަކީ. މި ސެލެކްޝަނުން ވެސް އަސަރު ކުރާނެ ޕަރފޯމެންސަށް. އެއްކަލަ އެ ދެވޭ އިނާޔަތްތަކުން، ރިވޯޑްތަކުން ވެސް އަސަރު ކުރާނެ. އެޕްރައިޒް ކުރެވޭ ގޮތުން ވެސް އަސަރު ކުރާނެ ޕަރފޯމެންސަށް. އެމީހުންނަށް ލިބޭ ޑިވެލޮޕްމަންޓަށް، ކުރިއެރުމާ، އެއިން ވެސް އަސަރު ކުރާނެ ޕަރފޯމެންސަށް. މި ހުރިހާ ކަމަކުން އަސަރު ކުރާ ކަމެކޭ އެ ޕަރފޯމެންސަކީ. އެއީ އަސްލުގަ ޕަރފޯމެންސަކީ. އަޑު ފޮހެއްތޭ ހާދަ ނޭނގޭ ކިޔާ. އާދެ. މި ވާގޮތަކީ އަޅުގަނޑު ދަރިފުޅު ބެރުޖަހަން ދެ ކުލަ ހިފައިގެން ހުރީ. ނޭނގުނޭ ދެންމެ ކީ އެއްޗެއް އެކަމަކު. ދެންމެ ކީ އެއްޗެއް ނޭނގުނޭ ދެއްތޯ؟ އާދެ. އާދެ. މި ދަންނަވާ ވާހަކައަކީ ޕަރފޯމެންސް މި އިންނަނީތޯ؟ ޕަރފޯމެންސަކީ މި ހުރިހާ ކަމެއްގެ އެ all the human resource components. ހިއުމަން ރިސޯސް ކޮމްޕޮނެންޓްސްގެ ތެރޭގަ މިހިމެނޭ ހުރިހާ ކަމެއްކުން އަސަރު ކުރާ އެއްޗެކޭ މި ޕަރފޯމެންސަކީ. މާނައަކީ އެއްކަލަ ސެލެކްޝަން، މީހުން ނެގޭ ނެގުމުގަ ކަންތައްތައް ކުރެވޭ ގޮތުން ވެސް ޕަރފޯމެންސަށް. މިސާލަކަށް ބަލަމާ ހިނގާ، ރަނގަޅު މީހާ ދެ މީހުން އަޔާތަނުން އެތަނުން އެކަކު ނެގީ. ނެގިއިރުގަ މި އޮންނަ އެހާ އޭނަގެ ސެޓްފިކެޓް ވަރަށް މަތީ، އެކަމަކު އޭނައަކަށް ނޭނގޭ މާ ރަނގަޅަކަށް ކަންތައް ކުރާކަށް. އެހެން ވެއްޖިއްޔާ އެއްކަލަ ޕަރފޯމެންސަށް އަސަރު ކުރާނެ ދެއްތޯ އެކަން. ދެން އަނެއްކާ ރިވޯޑް، ދެވޭ އިނާޔަތްތައް. ތި ވިދާޅުވިތާ ދެންމެ ވެސް. ބޭނުން ކަމެއް ނޫނޭ މި އެޕްރައިޒް ކުރުމަކީ. އެ ބޭކާރު ކަމެކޭ. އެހެންނޫންތޯ؟ އެ ބޯނަހެއް ވެސް ނުލިބޭ، އެއްކަމެއް ވެސް ނުވޭ. އެހެންވީމަ، ހަގީގަތުގަ ރަނގަޅު ރިވޯޑެއް ނުދެވޭތީ މި ތިބެނީ އެ މޯޓިވޭޓެއް ނުވެ. އެހެންވީމަ، އެ މީހުންގެ ޕަރފޯމެންސް އަސްލުގަ ޕަރފޯމެންސުން އެކަން ފެންނާނެ. ދެން އަނެއްކާ އަނެއް ކަމަކީ އެޕްރައިޒް ކުރެވޭ ގޮތް. ކިތަންމެ ރަނގަޅު މީހާ ވެސް މިސާލަކަށް ވަރަށް ރަނގަޅަށް މަސައްކަތް ކުރާ މީހަކު ވެސް ހަމަ އެއްކަލަ މި ބައެއް ހާލަތްތަކުގަ އެޕްރައިޒް ކޮށްލާފަ އޮވެދާނެ ދޫކޮށްލާފަ އެ މީހާއަކީ އެ މީހެއް ނޫން ކަމަށް ހަދާފަ. ވާހަކައަކީ ބޮލަކާ އެއްޗެހި ޖަހާފަ ހުރި ކޮންމެސް ލަކުޑި ބުރިއެކޭ އެކަހަލަ ގޮތެއް ހީވާ މިންވަރަށް އެޕްރައިޒް ކޮށްލާފަ އޮވެދާނެ. އެހެން ވެއްޖިއްޔާ އެ މީހާގެ ޕަރފޯމެންސަށް އެކަމުން ވަރަށް ބޮޑަށް އަސަރު ކުރާނެ ދެއްތޯ؟ ދެން އަނެއްކާ ވަރަށް ރަނގަޅަށް މަސައްކަތް ކުރަމުން މިދަނީ، މީހުން މަސައްކަތް ކުރަމުން މިދަނީ ދާއިރުގަ މި ކުރިއެރުން ލިބޭނެ ގޮތެއް އެތާކު ނެތް. ކުރިއެރުން ލިބޭނެ މަގެއް ނެތް، ރާސްތާއެއް ފެންނާކަށް ނެތް. އެހެން ވިޔަސް އެއްކަލަ ޕަރފޯމެންސަށް އަސަރު ކުރާނެ. އެއީ މި ދަންނަވާ ވާހަކައަކީ. މި މިޗިގަން މޮޑެލް، މި ވާހަކައަކީ މި ހިއުމަން ރިސޯސް ސައިކަލްގެ މި ދަންނަވާ މި މައިގަނޑު އެއްކަމަކީ މި ޕަރފޯމެންސަށް އަސަރު ކުރާނެ ހުރިހާ ކަމަކު ވެސް. ދެން އޮތް ކަމަކީ ހަގީގަތުގަ ސެލެކްޝަން. އެ ސެލެކްޓް ކުރެވޭ ގޮތުން ހަގީގަތުގަ އެއީ ޑިވެލޮޕްމަންޓަށް އަސަރު ކުރާނެ. މީގަ މިއިންނަ ދެކޮޅަށް ތީރު ޖަހާފަ ދެއްތޯ؟ އޭގެ މާނައަކީ ސެލެކްޝަނުން ޕަރފޯމެންސަށް އަސަރު ކުރޭ، ޕަރފޯމެންސުން ސެލެކްޝަނަށް އަސަރު ކުރޭ. ސާފެއްތޯ؟ މީގަ ވެސް މިއިންނަ ދެކޮޅަށް ތީރު ޖަހާފަ. މާނައަކީ އެޕްރައިސަލުން ޕަރފޯމެންސަށް އަސަރު ކުރޭ، އަނެއްކާ ޕަރފޯމެންސްގެ ސަބަބުން އެޕްރައިސަލްއަށް ވެސް އަސަރު ކުރޭ. ކޮބާތޯ މިސާލަކަށް ޕަރފޯމެންސްގެ ސަބަބުން އެޕްރައިސަލްއަށް އަސަރު ކުރާނެ މިސާލެއް އެއްވެސް ބޭފުޅަކަށް އެނގޭތޯ؟ ޕާފޯމެންސް ކަޑަވި ކަމަށް ވެއްޖެ މި ދެންނެވީ. ރަނގަޅަށް އެމީހާ ޕާފޯމް ނުކުރާ ކަމަށް ވެއްޖެ އެޕްރައިސަލް އަސަރު ކުރާނެ. އެޕްރައިސަލްގެ މާކްސް މަދުވާނެތާ. އާދެ. ޕަރފޯމެންސް ދެން އަނެއްކޮޅުން އަނެއް އެޕްރައިސަލުން ރަނގަޅު، މިސާލަކަށް ރަނގަޅަށް އެމީހާ އެޕްރައިސްކޮށް، ރަނގަޅު މާކްސްއެއް އެމީހާ ދީފައި އޮތް ކަމަށް ވެއްޖެ އެއީ ހިތްވަރެއް ނޫންތޯ އަނެއްކާ ވެސް ޕަރފޯމެންސް ވަރަށް ރަނގަޅު ވާހަކަ. ވަރަށް ރަނގަޅު ވާހަކަ. ދެން މިސާލަކަށް ރިވޯޑް. އެ ރިވޯޑް މި އަންނަނީ އެޕްރައިސް ކޮށްފަ، އެ އެޕްރައިސަލްއަށް ބިނާވާ އެއްޗެއް ރިވޯޑަކީ. ދެއްތޯ؟ އެމަ އެއްކަލަ ރިވޯޑްގެ ސަބަބުން ޕަރފޯމެންސަށް އެބަ އަސަރު ކުރޭ. މި އެޕްރައިސް ކުރީމަ އެމީހާއަށް ރިވޯޑް މި ދޭން ޖެހޭކަން ނޫނީ ދޭން ނުޖެހޭކަން، ކިހާވަރެއްކަން ދޭން ޖެހެނީ، ކޯއްޗެއްކަން ދޭން ޖެހެނީ އެ އެނގެނީ. އެމަ އެ ހިސާބުން އެ ރިވޯޑް ދިނީމާ ޕަރފޯމެންސަށް އެބަ އަސަރު ކުރޭ. ދެން ހަމަ އެކަލަ އެޕްރައިސަލްގެ ސަބަބުން އެބަ ފެނޭ ދާއިރާތަކެއް، ދިމާތަކެއް އެބަ ފެނޭ. މުވައްޒަފުންނަށް އެބަ ބޭނުންވެޔޭ މި ދިމާލުން މި ދާއިރާއިން އިތުރު ތަމްރީނު. ސާފުވެއްޖެތޯ؟ އެއްކަލަ އެޕްރައިސް ކުރީމާ، ރަނގަޅަށް އެޕްރައިސް ކުރެވިއްޖިއްޔާ، އެބަ ފެނޭ މުވައްޒަފުން ކުރިއަރަން ވާހަކަ، މުވައްޒަފުންނަށް އިތުރު މި ތަމްރީނު ދޭން ޖެހޭ ދާއިރާތައް، މުވައްޒަފުން ކުރިއަރުވަން އެބަ ޖެހޭ މި ދާއިރާ. އެހެންވީމަ އެ ދާއިރާތައް ފާހަގަ ކުރެވޭ. އެ ދާއިރާތައް ފާހަގަ ކުރެވިގެން އެއްކަލަ ޑިވެލޮޕްމަންޓް ހަރަކާތްތައް ހިންގުނީމާ، ދެން އެކަމުން އަނެއްކާ ޕަރފޯމެންސަށް އަސަރު މި ކުރަނީ. އެހެންވީމަ މި ސައިކަލް އޮންނަ ގޮތަކީ. އެހެންވީމަ އިތުރު ސުވާލެއް އެބައޮތްތޯ މިއާ ބެހޭ ގޮތުން؟ އިތުރު ސުވާލެއް ނެތިއްޖިޔާ މިހާރު ގަޑިން 10އެއް ޖެހި. އެހެންވީމަ މިރޭ ނިންމާލަންވީ ނޫންތޯ؟ އާދެ، އެހެންވީމާ މިރޭގެ މި އަނެއް މި ވާހަކަޔަކީ ބްރޭކަކަށް ނުދަން އަޅުގަނޑުމެންނަށް. އެހެންވީމާ އެއްފަހަރު އެޓެންޑެންސް މާކުރި. ދެއްތޯ؟ އެހެންމަ މިރޭގެ ހުރިހާ ބޭފުޅުން ވެސް ހަމަ ހަމަޔަށް ތިބި. އާދެ. އަޅުގަނޑަށް އަދި އަސްލު އަނެއް ކޮންމެ ރެޔަކު ވެސް އަނެއް ކްލާސް ނިންމާލާ ގަޑީގަ ނުވަތަ އަނެއް ރޭގެ ކްލާސް ފަށާ ގަޑީގަ ރީކެޕެއް ހަދާލިއްޔާ ކުޑަކޮށް އަޅުގަނޑުމެންނަށް މި ބޮޑަށް ހަނދާން ހުރުމުގެ ބައި މިސާލަކަށް ސުވާލު ކޮށްލާ މިކަން މީ ކިހިނެއް އޮންނަ ކަމެއްތޯ، އޭރު މީގެ ތެރޭ ތަންކޮޅެއް ބޮޑަށް ވަދެވޭނެހެން އަޅުގަނޑަށް ހީވަނީ. އިނގޭތޯ؟ މިހާރު މި އާ ބަސްތަކަކާ އާ އެއްޗެހިތަކެއް ވީމަ ތަންކޮޅެއް އަދި އުޅެނީ ހަމަ ވަރަށް ދުރުދުރުގަ. އެހެންވީމަ މި އެހެން ވަނީ ދެއްތޯ؟ އެހެންވީމާ އިރާދަކުރެއްވިއްޔާ މިރޭވެސް ކޮންމެސް ވަރަކަށް އެބައި ގެނެވުނު ކަމަށް އަޅުގަނޑު ވިސްނީ. ދެން އަންނަ މާދަމާ ރޭވެސް އިރާދަކުރެއްވިއްޔާ ތަންކޮޅެއް ބޮޑަށް މި ބައިބަޔަށް ކޮންމެސް ވަރަކަށް ސުވާލު ކޮށްލާނަން. އިނގޭތޯ؟ އެމަ ކޮންމެ ރެޔަކުވެސް އޮންނާނެ، ކޮންމެ އަބަދުވެސް އޮންނާނެ މިކަލަ އޮޅު ނުފިލާ ބައެއް ވެއްޖިއްޔާ، ތަންކޮޅެއް ވެއްޖިއްޔާ، ސުވާލު ކުރުމުގެ ހަމަ ފުރުސަތު އޮންނާނެ. ދެން ގިނައިން ސުވާލު ކުރިވަރަކަށް އަސްލުގަ މި ހަގީގަތުގަ ކުރިޔަށްދާން ފަސޭހަވެސް ވާނީ. އެ ގޮތަށް އޮންނާނެ. އާދެ، އެހެންވީމަ މިހާރު ނިމުނީއޭ. މިހާރު ނިމިފަ މިއޮތީ. އާދެ. ރަސްމީ ބައި ނިމުނީ ދެއްތޯ؟ އާދެ، ރަސްމީ ބައި ނިމުނީ.